뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사귀는 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 암호를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 걷듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 암호를 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 암호를 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 암호를 벗어버리듯이 무화과 나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 암호를 벗어버리듯이 안으로는 성냄이 없고 밖으로는 세상에 북의 암호를 초월한 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 암호를 벗어버리듯이 뱀이 묵은 암호를 벗어버리듯이 첨념을 남김없이 부살라 없애고 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 암호를 벗어버리듯이 뱀이 묵은 암호를 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 잡념을 모두 끊어버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 암호를 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 탐욕에서 떠난 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 암호를 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 다 육체의 욕망에서 떠난 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 암호를 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 미움에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 암호를 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 우리 속은 집착에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 암호를 벗어버리듯이 나쁜 버릇이 조금 덧없고 악의 뿌리를 송두리째 뽑아버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 암호를 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 번뇌에서 생기는 것을 조금 더 갖지 않은 수행자는 이 세상은 이 세상도 저 세상도 다 버린다. 뱀이 묵은 암호를 벗어버리듯이 이 세상도 저 세상도 다 버린다. 뱀이 묵은 암호를 벗어버리듯이 이 세상도 저 세상도 다 버린다. 뱀이 묵은 암호를 벗어버리듯이 다섯 가지 장애물을 다섯 가지 장애물을 뛰어넘고 헌뇌와 의혹을 물리쳐 괴로움을 벗어버린다. 뱀이 묵은 암호를 벗어버리듯이 소치는 다니아가 말했다. 하느님이 밥도 지었고 우유도 짜놓았습니다. 마희 강변에서 처자와 함께 살고 있습니다. 내 음막 지붕에는 이 암호를 덮어놓았고 집안에는 불을 지펴놓았습니다. 그러니 신이여 비를 부리려거든 나는 비를 부리소서 스승이 대답하셨다. 나는 성내지 않고 마음에 끈질긴 미혹도 벗어버렸다. 마희 강변에서 하루 밤을 쉬리라 내 음막에는 아무것도 걸쳐 놓지 안았고 탐욕에 불은 남김없이 꺼버렸다. 그러니 신이여 비를 부리려거든 비를 부리소서 소체는 다니아가 말했다. 옥이나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹는 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다. 그러니 신이여 비를 부리려거든 그러니 신이여 비를 부리려거든 비를 부리소서 스승은 대답하셨다. 내 땜목은 이미 잘 만들어져 있다. 신이여 비를 부리소서 욕망의 곳에 누름에도 끝도 없이 건너벌서 피안에 이르렀으니 이제는 땜목이 소용없노라. 그러니 신이여 비를 부리려거든 비를 부리소서 소체는 다니아가 말했다. 내 아내는 착하고 허영심이 없습니다. 오래 함께 살아도 항상 내 마음에 흡족합니다. 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다. 그러니 신이여 비를 부리려거든 비를 부리소서 스승은 대답하셨다. 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다. 오랜 수양으로 잘 다스려졌다. 내게는 그 어떤 나쁜 것도 남아있지 않다. 그러니 신이여 비를 부리려거든 비를 부리소서 소체는 다니아가 말했다. 나는 놀지 않고 내 힘으로 살아가고 있습니다. 내 아이들은 모두 다 건강합니다. 내 아이들은 모두 다 건강합니다. 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다. 그러니 신이여 비를 부리려거든 그러니 신이여 비를 부리려거든 비를 부리소서 스승은 대답하셨다. 나는 그 누구에게도 속해 있지 않다. 스스로 얻은 것으로 온 세상을 거니노라 남에게 소속될 이유가 없다. 그러니 신이여 비를 부리려거든 그러니 신이여 비를 부리려거든 비를 부리소서 소치는 다니아가 말했다. 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 소도 있습니다. 새끼배노미소도 있고 암내나는 암소도 있습니다. 그리고 암소의 짝인 왕소도 있습니다. 그라니 신이여 비를 부리려거든 비를 부리소서 그러니 신이여 비를 부리려거든 비를 부리소서 비를 부리소서 어미수도 없으며 안되나는 암수도 없다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서. 소치는 다니아가 말했다. 소를 매놓은 말뚝은 땅에 박혀 흔들리지 않습니다. 새로 엮은 밧줄은 튼튼해서서도 그것을 끊을 수 없을 것입니다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서. 스승은 대답하셨다. 황소처럼 곧비를 끊고 고끼리처럼 냄새나는 덩불을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다. 그러니 신이시여 피를 뿌리려거든 피를 뿌리소서. 이때 갑자기 사방이 어두워지고 검은 구름이 비를 뿌리더니 골짜기와 언덕에 물이 넘쳤다. 신께서 뿌리는 빛소리를 듣고 다니아는 이렇게 말했다. 우리는 고룩한 스승을 만나 얻은 바가 참으로 큽니다. 눈이 있느냐 우리는 당신께 귀의하오니 스승이 되어주소서 위대한 성자시여. 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다. 그렇게 되면 더 이상 생사여의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다. 이때 엄마 파피만이 아랫다 자녀가 있느니는 자녀로 인해 기뻐하고 소를 가진 이는 소로 인해 기뻐한다. 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 곳도 없으리라. 사람들이 집착하는 것은 마침내는 근심이 된다. 집착할 곳이 없는 사람은 근심할 곳도 없다. 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사귀는 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 화물을 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 걷듯이 육체의 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 저 세상도 다 버린다. 뱀이 묵은 화물을 벗어버리듯이 넘쳐 흐르는 집착할 곳이 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 화물을 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 화물을 벗어버린 수행자 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 화물을 벗어버리듯이 무화과나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 화물을 벗어버리듯이 안으로는 성냄이 없고 밖으로는 세상에 북의 영화를 초월한 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 화물을 벗어버리듯이 천념을 남김없이 부살라 없애고 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 화물을 벗어버리듯이 너무 빨리 달리곤 너무 빨리 달리곤 하늘이지도 않고 참념을 모두 끊어버린 수행자는 이 세상도 다 버린다. 뱀이 묵은 화물을 벗어버리듯이 너무 빨리 달리곤 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 뱀이 묵은 화물을 벗어버리듯이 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 너무 빨리 달리곤 하늘이지도 않고 뱀이 묵은 화물을 벗어버리듯이 뱀이 묵은 화물을 벗어버리듯이 나쁜 버릇이 나쁜 버릇이 조금도 없고 악의 뿌리를 송두리째 뽑아버버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 화물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 번데에서 생기는 것을 조금 더 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 화물을 벗어버리듯이 우리 들을 생존해 얽어매는 것은 집착이다. 그 집착을 조금 더 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 화물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 헌내와 의혹을 물리쳐 괴로움을 벗어던 진 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 화물을 벗어버리듯이 소치는 다니아가 말했다. 아느님이 밥도 지었고 우유도 짜놓았습니다. 마희 강변에서 서자와 함께 살고 있습니다. 내 움막 지붕에는 이영을 덮어놓았고 집안에는 불을 지펴놓았습니다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승 스승이 대답하셨다. 나는 성내지 않고 마음의 끈질긴 미혹도 벗어버렸다. 마희 강변에서 하루 밤을 쉬리라 내 움막에는 아무것도 그 걸쳐 놓지 바랍고 탐욕에 불은 남김없이 꺼버렸다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 다니아가 말했다. 오기나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다. 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 수승 수승은 대답하셨다. 내 땜목은 이미 잘 만들어져 있다. 욕망의 고센 흐름에도 끝도 없이 건너 벌써 피안에 이르렀으니 이제는 땜목이 소용 없노라. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 다니아 가 말했다. 내 아내는 착하고 영심이 없습니다. 오래 함께 살아도 항상 내 마음에 흑족 합니다. 그녀 그녀 그 어떤 나쁜 점이 있다는 말도 듣지 못 했습니다. 그러니 신이여 비를 뿌리려 거둬 피를 뿌리소서 스승은 대답하셨다. 내 마음은 내게 순종하고 모든 것으로 부터 벗어나 있다. 오랜 수양으로 잘 다스려졌다. 내게는 그 어떤 나쁜 것도 남아있지 않다. 그러니 신이여 피를 뿌리려 거든 피를 뿌리소서 소치는 다니아가 말했다. 나는 놀지 않고 내 힘으로 살아가고 있습니다. 내 아이들은 모두 다 건강합니다. 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못 했습니다. 그러니 신이여 피를 뿌리려 거든 피를 뿌리소서 스승은 대답하셨다. 나는 그 누구에게도 속해 있지 않다. 스스로 얻은 것으로 온 세상을 거니 놀아 남에게 소속될 이유가 없다. 그러니 신이여 피를 뿌리려 거든 피를 뿌리소서 소 치는 바니아가 말했다. 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 수도 있습니다. 새끼뱀 어미 수도 있고 안내나 남 수도 있습니다. 그리고 왕소에 짝이 왕소도 있습니다. 그러니 신이여 피를 뿌리려 거든 피를 뿌리소서 스승은 대답하셨다. 나에게는 삶과 태어난 송아지도 없고 젖을 먹는 어린 수도 없다. 새끼뱀 어미 수도 없으며 안내나 남수도 없다. 그러니 신이여 피를 뿌리려 거든 피를 뿌리소서 소 소 치는 바니아가 말했다. 소를 매넣은 말뚝은 땅에 박혀 흔들리지 않습니다. 세로 엮은 밧줄은 튼튼해 서서도 그것을 끊을 수 없을 것입니다. 그러니 신이여 비를 뿌리려 거든 비를 뿌리소서 스승은 스승은 대답하셨다. 황소처럼 고삐를 끊고 고끼리처럼 냄새나는 덩불을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다. 그러니 신이시여 비를 뿌리려 거든 비를 뿌리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 뿌리더니 골짜기와 언덕에 물이 넘쳤다. 신께서 뿌리는 빗소리를 듣고 다니아 는 이렇게 말했다. 우리는 고룩한 스승을 만나 얻은 바가 참으로 큽니다. 눈이 있는 이어 우리는 당신께 귀의하오니 스승이 되어 주소서 위대한 성자시요. 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나 이다. 그렇게 들면 더이상 생사의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다. 이때 엄마 파피 많이 말했다 자녀가 있는 이는 자녀로 인해 기뻐하고 소를 가진 이는 소로 인해 기뻐한다. 사람들은 집착으로 기쁨을 삼는다. 그러니 집착할 곳이 없는 사람은 기뻐할 곳도 없으리라. 서성은 대답하셨다. 자녀가 있는 이는 자녀로 인해 근심하고 소를 가진 이는 소 때문에 걱정한다. 사람들이 집착하는 것은 마침내는 근심이 된다. 집착할 곳이 없는 사람은 근심할 것도 없다. 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 취미는 화를 사귀는 수행자는 이 세상도 저 세상도 다 벗어버린다. 뱀이 묵은 나무를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 걷듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 넘쳐 흐르는 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 우물을 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 벗어버린다. 뱀이 묵은 우물을 벗어버리듯이 무화과나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 이었는 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 그리고 인 흐니 흐니 흑음은 스 벗어버린다. 온 윗 지 참념을 남김없이 부살라 없애고 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 어린다. 뱀이 묵은 어물을 벗어버리듯이 너무 빨리 달리고 나누리지도 않고 참념을 모두 끊어버린 수행자는 이 세상도 저 세상도 다 어린다. 뱀이 묵은 어물을 버리듯이 너무 빨리 달리고 나누리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아. 바탐역에서 떠난 수행자는 이 세상도 저 세상도 다 어린다. 뱀이 묵은 어물을 벗어버리듯이 너무 빨리 달리고 나누리지도 않고 이 세상 모든 것이 다 어린다. 뱀이 묵은 어물을 벗어버린 수행자는 이 세상도 저 세상도 다 어린다. 뱀이 묵은 어물을 벗어버리듯이 너무 빨리 달리고 나누리지도 않고 이 세상 모든 것이 다 어린다. 뱀이 묵은 어물을 벗어버린 수행자는 너무 빨리 달리고 나누리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아. 미움에서 벗어난 수행자는 뱀이 묵은 어린다. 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 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 나쁜 버릇이 조금도 없고 악의 뿌리를 송두리째 뽑아버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 번뇌에서 생기는 것을 조금 더 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 우리들을 생존에 얽어매는 것은 집착이다 그 집착을 조금 더 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 혼내와 다섯 가지 장애물을 뛰어넘고 혼내와 의혹을 물리쳐 괴로움을 벗어던진 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 소치는 다니아가 말했다 아느님이 밥도 지었고 우유도 짜놓았습니다 마희 강변에서 저자와 함께 살고 있습니다 내 움막 지붕에는 이영을 덮어놓았고 집안에는 불을 지펴놓았습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승이 대답하셨다 나는 성내지 않고 마음의 끈질긴 미혹도 벗어버렸다 마희 강변에서 하루 밤을 쉬리라 내 움막에는 아무것도 걸쳐 놓지 않았고 탐욕에 불은 남김없이 꺼버렸다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 옥이나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으면 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 내 뜯목은 이미 잘 만들어져 있다 욕망의 거센 흐름에도 끝도 없이 건너 벌써 피안에 이르렀으니 그러니 신이여 피를 뿌리소서 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 내 아내는 착하고 영심이 없습니다 오래 함께 살아도 항상 내 마음에 흡족합니다 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다 오랜 수양으로 잘 다스려졌다 오랜 수양으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 나는 그 누구에게도 속해 있지 않다 스스로 얻은 것으로 온 세상을 거니노라 남에게 소속될 이유가 없다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 다니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 수도 있습니다 새끼배노미 수도 있고 암내나는 암소도 있습니다 그리고 암소에 짜긴 왕소도 있습니다 그러니 신이여 피를 뿌리소서 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 수도 있습니다 송아지도 없고 젖을 먹는 어린 수도 없다 새끼배노미 수도 없으며 암내나는 암소도 없다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 다니아가 말했다 소를 메놓은 말뚝은 땅에 박혀 흔들리지 않습니다 새로 엮은 밧줄은 튼튼해서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 황소처럼 황소처럼 고비를 끊고 고끼리처럼 냄새나는 덤불을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 뿌리더니 골짜기와 언덕에 물이 넘쳤다 신께서 뿌리는 빛소리를 듣고 다니아는 이렇게 말했다 신께서 뿌리는 빛소리를 듣고 다니아는 이렇게 말했다 눈이 있느냐 우리는 당신께 귀의하오니 스승이 되어주소서 위대한 성자시여 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다 이때 엄마 파피만이 말했다 자녀가 있는 이는 자녀로 인해 기뻐하고 소를 가진 이는 소로 인해 기뻐한다 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 것도 없으리라 스승은 대답하셨다 스승은 대답하셨다 자녀가 있는 이는 자녀로 인해 근심하고 소를 가진 이는 소 때문에 걱정한다 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 곳이 없는 사람은 근심할 것도 없다 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사귀는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 벗어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 무화과 나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 뱀이 묵은 호물을 벗어버리듯이 천념을 남김없이 부살라 없애고 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 너무 빨리 달리다 너무 빨리 달리곤 하늘이지도 않고 천념을 모두 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 탐욕에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 육체의 욕망에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 이 세상도 저 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 너무 빨리 달리곤 하늘이지도 않고 미음에서 벗어버린다 미음에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 우리 속은 집착에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 나쁜 버릇이 조금도 없고 악의 뿌리를 송두리째 뽑아버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 벗어버리듯이 우리들을 생존해 우리들을 생존해 열고 매는 것은 집착이다 그 집착을 조금 더 받지 않은 수행자는 이 세상은 이 세상도 저 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 혼내와 의혹을 물리쳐 괴로움을 벗어던 진 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 소치는 다니아가 말했다 아느님이 밥도 지었고 우유도 짜놓았습니다 마희 강변에서 저자와 함께 살고 있습니다 마희 강변에서 저자와 함께 살고 있습니다 내 운막 지붕에는 이영을 덮어놓았고 집안에는 불을 지펴놓았습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승이 대답하셨다 나는 성내지 않고 마음의 끈질긴 미혹도 벗어버렸다 마희 강변에서 하루 밤을 쉬리라 내 운막에는 아무것도 걸쳐 놓지 안았고 탐욕에 불은 남김없이 꺼버렸다 그러니 신이여 피를 부리려거든 피를 부리소서 소체는 다니아가 말했다 오기나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다 그러니 신이여 신이여 피를 부리려거든 피를 부리소서 수승은 대답하셨다 수승은 대답하셨다 내 땜목은 이미 잘 만들어져 있다 수승은 대답하셨다 수승은 대답하셨다 소체는 다니아가 말했다 손지는 다니아가 말했다 애 아내는 착하고 영심이 없습니다 오레 함께 살아도 항상 내 마음에 흡족합니다 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 비를 부리려고도 피를 부리소서 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다 오랜 수양으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 비를 부리려거든 비를 부리소서 소치는 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 비를 부리려거든 비를 부리소서 스승은 대답하셨다 나는 그 누구에게도 속해 있지 않다 스스로 얻은 것으로 온 세상을 거니노라 남에게 소속될 이유가 없다 그러니 신이여 비를 부리려거든 비를 부리소서 소치는 다니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 소도 있습니다 새끼배노미 소도 있고 암내나는 암소도 있습니다 그리고 암소에 짝이 다 그리고 암소에 짝이 왕소도 있습니다 그러니 신이여 비를 부리려거든 비를 부리소서 스승은 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 소도 없다 새끼배노미 소도 없으며 암내나는 암소도 없다 그러니 신이여 비를 부리려거든 비를 부리소서 소치는 다니아가 말했다 소를 매놓은 말뚝은 땅에 박혀 흔들리지 않습니다 새로 엮은 밧줄은 튼튼해 서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 비를 부리려거든 비를 부리소서 스승은 대답하셨다 황소처럼 곧비를 끊고 곧게리처럼 냄새나는 덤불을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다 그러니 신이여 비를 부리려거든 비를 부리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 부리더니 골짜기와 언덕에 물이 넘쳤다 신께서 부리는 빗소리를 듣고 다니아는 이렇게 말했다 우리는 고룩한 스승을 만나 오든 바가 참으로 큽니다 눈이 있느냐 우리는 당신께 귀의하오니 스승이 되어주소서 위대한 성자시여 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다 이때 얼마 파피만이 아랫다 자녀가 있는 이는 자녀로 인해 기뻐하고 소를 가진 이는 소로 인해 기뻐한다 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 것도 없으리라 스승은 대답하셨다 스승은 대답하셨다 자녀가 있는 이는 자녀로 인해 근심하고 소를 가진 이는 소 때문에 걱정한다 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 곳이 없는 사람은 근심할 것도 없다 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 활을 사기는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 걷듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 뱀이 묵은 나무를 벗어버린다 무화과나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린다 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 안으로는 성냄음이 최고 이 세상도 안으로는 성냄이 없고 밖으로는 세상에 부귀여와를 조언한 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 참념을 남김없이 무산라 없애고 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 호물을 벗어버리듯이 너무 빨리 달리고 나누리지도 않고 참념을 모두 끊어버린 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 호물을 벗어버리듯이 너무 빨리 달리고 나누리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 탐욕에서 떠난 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 호물을 벗어버리듯이 너무 빨리 달리고 나누리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 육체의 욕망에서 떠난 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 호물을 벗어버리듯이 너무 빨리 달리고 나누리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 미움에서 벗어버린 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 호물을 벗어버리듯이 너무 빨리 달리고 나누리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 우리 속은 집착에서 벗어버린 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 호물을 벗어버리듯이 나쁜 버릇이 조금 더 어린다 나쁜 버릇이 조금 더 어린다 악의 뿌리를 송두리째 뽑아버린 수행자는 이 세상도 저 세상도 다 어린다 이 세상도 저 세상도 다 어린다 뱀이 묵은 호물을 벗어버리듯이 이 세상에서 다시 환생할 이 세상에서 다시 환생할 인연이 되는 우리 속은 집착에서 벗어버린 수행자는 우리 속은 집착에서 벗어버린 수행자는 우리 속은 집착에서 벗어버린 수행자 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 소치는 다니아가 말했다 아느님이 밥도 지었고 우유도 짜놓았습니다 마희 강변에서 마희 강변에서 처자와 함께 살고 있습니다 마희 강변에서 처자와 함께 살고 있습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승이 대답하셨다 나는 성내지 않고 마음의 끈질긴 미혹도 벗어버렸다 마희 강변에서 하루 밤을 쉬리라 내 운막에는 아무것도 걸쳐 놓지 안았고 탐욕에 물은 남김없이 꺼버렸다 그러니 신이여 피를 부리려거든 피를 부리소서 소체는 다니아가 말했다 오기나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다 그러니 신이여 피를 부리려거든 피를 부리소서 피를 부리소서 스승은 대답하셨다 내 땜목은 이미 잘 만들어져 있다 욕망의 고샌 흐름에도 끝도 없이 건너벌서 피안에 이르렀으니 이제는 땜목이 소용없노라 그러니 신이여 피를 부리려거든 피를 부리소서 소체는 다니아가 말했다 내 아내는 착하고 영심이 없습니다 오래 함께 살아도 항상 내 마음에 흡족합니다 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다 오랜 수양으로 오랜 수양으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 피를 부리려거든 피를 부리소서 소치는 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 나는 그 누구에게도 속해 있지 않다 스스로 얻은 것으로 온 세상을 권위노라 남에게 소속될 이유가 없다 그러니 신이여 그러니 신이여 피를 부리려거든 피를 부리소서 피를 부리소서 소치는 바니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 소도 있습니다 새끼배노미 소도 있고 암내나는 암소도 있습니다 그리고 암소에 왕소에 짝이 왕소도 있습니다 그리고 암소에 짝이 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 스승은 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 소도 없다 새끼밴 어미소도 없으며 암내나는 암소도 없다 그러니 신이여 피를 부리려거든 피를 부리소서 소치는 다니아가 말했다 소를 매 놓은 말뚝은 땅에 박혀 흔들리지 않습니다 새로 엮은 밧줄은 튼튼해 서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 스승은 대답하셨다 황소처럼 고삐를 끊고 고끼리처럼 냄새나는 덤프를 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 곳이다 그러니 신이여 피를 피를 뿌리려거든 피를 뿌리소서 이때 갑자기 사방이 어두워지고 검은 구름이 피를 뿌리더니 골짜기와 언덕에 물이 넘쳤다 신께서 뿌리는 빗소리를 듣고 다니아 는 이렇게 말했다 우리는 고룩한 스승을 만나 모든 마가 참으로 큽니다 눈이 있는 이어 우리는 당신께 귀의 하오니 스승이 되어 주소서 위대한 성자시요 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다 이때 엄마 파피만이 말했다 자녀가 있는 이는 자녀로 인해 기뻐하고 소를 가진 이는 소로 인해 기뻐한다 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 것도 없으리라 다 수성 대답하셨다 자녀가 있는 이는 자녀로 인해 근심하고 소를 가진 이는 소 때문에 걱정한다 사람들이 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 곳이 없는 사람은 근심할 것도 없다 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사귀는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 연못에 피년 꽃을 물속에 들어가 걷듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 저 세상도 다 버린다 뱀이 묵은 우물을 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 우물을 벗어버리듯이 무화 무화 나무 숲에 서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 안으로는 성냄이 안으로는 없고 밖으로는 세상에 부귀여 왈을 조언 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 점념을 남김없이 부살라 없애고 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘 이지도 않고 참념을 모두 끊어버린 수행자는 이 세상은 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 버리듯이 너무 너무 빨리 달리곤 하늘 이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 탐욕에서 떠난 수행자는 이 세상도 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 덧없다는 모든 것을 알아 육체의 욕망에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리거나 흐려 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 이 세상 모든 것이 다 덧없다는 것을 알아 미움에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 왜 비밀 뱀 흐려 빛이 흐려 빛이 로이 타버린다 뱀이 묵은 허물을 벗어버리듯이 나쁜 버릇이 조금도 없고 악의 뿌리를 송두리째 뽑아버린 수행전은 이 세상도 저 세상도 타버린다 뱀이 묵은 허물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 번뇌에서 생기는 것을 조금도 갇지 않은 수행전은 이 세상도 저 세상도 타버린다 뱀이 묵은 허물을 벗어버리듯이 우리들을 생존에 얽어매는 것은 집착이다 그 집착을 조금도 갇지 않은 수행전은 이 세상도 저 세상도 타버린다 뱀이 묵은 허물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 혼내와 의혹을 물리쳐 괴로움을 벗어던진 수행전은 이 세상도 저 세상도 타버린다 뱀이 묵은 허물을 벗어버리듯이 소치는 다니아가 말했다 아느님이 밥도 지었고 우유도 짜놓았습니다 마희 강변에서 저자와 함께 살고 있습니다 내 음막 지붕에는 이 양을 덮어놓았고 집안에는 불을 지펴놓았습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승이 대답하셨다 나는 성내지 않고 마음의 끈질긴 미혹도 벗어버렸다 마희 강변에서 하루 밤을 쉬리라 내 음막에는 아무것도 걸쳐 놓지 않았고 탐욕에 불은 남김없이 꺼버렸다 그러니 신이여 피를 부리려거든 피를 부리소서 소체는 다니아가 말했다 오기나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다 그러니 신이여 피를 부리려거든 피를 부리소서 수승은 대답하셨다 내 땜목은 이미 잘 만들어져 있다 욕망의 고센 흐름에도 끝도 없이 건너볼사 피안에 이르렀으니 그러니 신이여 피를 부리려거든 피를 부리소서 그러니 신이여 피를 부리려거든 피를 부리소서 오래 함께 살아도 항상 내 마음에 흡족합니다 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 부리소서 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다 오랜 수양으로 잘 다스려졌다 오랜 수양으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 피를 부리려거든 피를 부리소서 소치는 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 부리소서 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 나는 그 누구에게도 속해 있지 않다 스승은 대답하셨다 나는 그 누구에게도 속해 있지 않다 스스로 얻은 것으로 온 세상을 거니 놀아 남에게 소속될 이유가 없다 그러니 신이여 피를 부리려거든 피를 부리소서 소치는 다니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 수도 있습니다 샛을 먹는 어린 수도 있고 샛을 먹는 어린 수도 있고 암네 나는 암소도 있습니다 그리고 암소의 짝인 왕소도 있습니다 그리고 암소의 짝인 왕소도 있습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 수도 없다 새끼변 어미 수도 없으며 암네 나는 암소도 없다 그러니 신이여 피를 부리려거든 피를 부리소서 소치는 다니아가 말했다 소를 매놓은 말뚝은 땅에 박혀 흔들리지 않습니다 새로 엮은 밧줄은 튼튼해 서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 황소처럼 곧비를 끊고 곧개비처럼 냄새나는 덤불을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다 그러니 신이시여 피를 부리려거든 피를 부리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 부리더니 골짜기와 언덕에 물이 넘쳤다 신께서 부리는 빛소리를 듣고 다니아는 이렇게 말했다 우리는 고룩한 스승을 만나 어둠마가 참으로 큽니다 눈이 있는 이여 우리는 당신께 귀의하오니 스승이 되어주소서 위대한 성자시요 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다 이때 얼마 파피만이 말했다 자녀가 있는 이는 자녀로 인해 기뻐하고 고소를 가진 이는 서로 인해 기뻐한다 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 것도 없으리라 수승은 대답하셨다 자녀가 있는 이는 자녀로 인해 근심하고 고소를 가진 이는 소 때문에 걱정한다 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 곳이 없는 사람은 근심할 것도 없다 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사귀는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 겪듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 멈춰 흐르는 집착의 물줄기를 멈춰 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 겉은 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 무화과 나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 안으로는 성냄이 없고 밖으로는 세상에 북의 영화를 초월한 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 천념을 남김없이 천념을 남김없이 부살라 없애고 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 참여물 모두 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 탐욕에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 육체의 욕망에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 이 세상 모든 것이 다 덧없다는 것을 알아 미움에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 우리 속은 집착에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 나쁜 버릇이 조금도 없고 악의 뿌리를 송두리째 뽑아버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 번데에서 생기는 것을 그 번데에서 생기는 것을 조금 더 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 우리들을 생존해 열고 매는 것은 집착이다 그 집착이다 그 집착을 조금 더 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 헌네와 의혹을 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 소치는 다니아가 말했다 하느님이 밥도 지었고 우유도 짜놓았습니다 마희 강변에서 처자와 함께 살고 있습니다 내 음막 지붕에는 이 양을 덮어놓았고 집안에는 불을 지펴놓았습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승이 대답하셨다 나는 성내지 않고 마음의 끈질긴 미혹도 벗어버렸다 마희 강변에서 하루 밤을 쉬리라 내 음막에는 아무것도 걸쳐 놓지 않았고 탐욕에 불은 남김없이 꺼버렸다 그러니 신이여 피를 부리려거든 피를 부리소서 소체는 다니아가 말했다 오기나 새파리도 없고 오기나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 비가 와도 견뎌낼 것입니다 그러니 신이여 피를 불을 뿌리려거든 피를 부리소서 스승은 대답하셨다 내 땜목은 이미 잘 만들어져 있다 욕망의 곳에 누름에도 끝도 없이 건너 벌써 피안에 이르렀으니 이제는 땜목이 소용없노라 그러니 신이여 피를 뿌리려거든 피를 부리소서 소체는 다니아가 말했다 내 아내는 착하고 영심이 없습니다 오래 함께 살아도 항상 내 마음에 흡족합니다 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다 오랜 수양으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 그들에게 그 어떤 나쁜 점이 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 스승은 대답하셨다 나는 그 누구에게도 속해 있지 않다 스승은 대답하셨다 스승은 대답하셨다 스승은 대답하셨다 나는 그 누구에게도 고속될 이유가 없다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소 소치는 다니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 소도 있습니다 새끼베노미소도 있고 암내나는 암소도 있습니다 그리고 암소에 짝인 왕소도 있습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 소도 없다 새끼베노미소도 없으며 암내나는 암소도 없다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소 소치는 다니아가 말했다 소를 매넣은 말뚝은 땅에 박혀 흔들리지 않습니다 세로 세로 엮은 밧줄은 튼튼해 서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 스승은 대답하셨다 황소처럼 꽃비를 끊고 꽃게리처럼 냄새나는 덩풀을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 곳이다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 뿌리더니 골짜기와 언덕에 물이 넘쳤다 신께서 뿌리는 빗소리를 듣고 다니아는 이렇게 말했다 우리는 고룩한 스승을 만나 얻은 바가 참으로 큽니다 눈이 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 있느냐 우리는 당신께 귀의 하오니 스승이 되어 주소서 위대한 성자시요 인내 아내도 저를 다 행복하신 문 곁에서 열심히 수행하 하 나이다 그렇게 되면 더 이상 생사의 흔해가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다. 이때 엄마 파피만이 아랫다 자녀가 있느니는 자녀로 인해 기뻐하고 소를 가진 이는 소로 인해 기뻐한다. 사람들은 집착으로 기쁨을 삶는다 그러니 집착할 곳이 없는 사람은 기뻐할 곳도 없으리라. 수성은 대답하셨다 자녀가 있느니는 자녀로 인해 근심하고 소를 가진 이는 소 때문에 걱정한다. 사람들이 집착하는 것은 마침내는 근심이 된다. 집착할 곳이 없는 사람은 근심할 것도 없다. 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 짐인한 화를 사귀는 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 나무를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 걷듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 넘쳐 흐르는 집착의 물속에 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 마음을 남김없이 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 무화과 나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 안으로는 성냄이 없고 밖으로는 세상에 북의 영화를 초월한 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 천념을 남김없이 천념을 남김없이 부살라 없애고 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 참여물 모두 끊어버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 탐욕에서 떠난 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 자 육체의 욕망에서 떠난 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 미움에서 벗어버린다. 미움에서 벗어버린다. 미움에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 우리 속은 집착에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 나쁜 버릇이 조금 덧없다. 악의 뿌리를 송두리째 뽑아버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 벗어나 인연이 되는 그 벗어나에서 협업자인 2차 인연이 되는 그 벗어나에서 인연이 되는 그 벗어나는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 혼내와 의혹을 물리쳐 괴로움을 벗어던 진수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 소치는 다니아가 말했다 아느님이 밥도 지었고 우유도 짜놓았습니다 마희 강변에서 처자와 함께 살고 있습니다 내 움막 지붕에는 이영을 덮어놓았고 집안에는 불을 지펴놓았습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승이 대답하셨다 나는 성내지 않고 마음에 끈질긴 미혹도 벗어버렸다 마희 강변에서 하루 밤을 쉬리라 내 움막에는 아무것도 걸쳐 놓지 않았고 탐욕에 불은 남김없이 꺼버렸다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 오기나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 내 땜목은 이미 잘 만들어져 있다 스승은 대답하셨다 내 땜목은 이미 잘 만들어져 있다 욕망의 곳에 누름에도 끝도 없이 건너 벌써 피안에 이르렀으니 이제는 땜목이 소용없노라 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 애 아내는 착하고 영심이 없습니다 오래 함께 살아도 항상 내 마음에 흡족합니다 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다 오랜 수양으로 잘 다스려졌다 오랜 수양으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 내 아이들은 모두 다 건강합니다 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 뿌리소서 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 나는 그 누구에게도 속해 있지 않다 스승은 대답하셨다 나는 그 누구에게도 속해 있지 않다 스승을 얻은 것으로 온 세상을 거니 놀아 남에게 소속될 이유가 없다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 바니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 소도 있습니다 새끼베노미소도 있고 암내나는 암소도 있습니다 그리고 암소의 짝이 희망소도 있습니다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 스승은 대답하셨다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 소도 없다 새끼베노미소도 없으며 암내나는 암소도 없다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 소치는 바니아가 말했다 소를 매놓은 말뚝은 땅에 박혀 흔들리지 않습니다 새로 엮은 밧줄은 튼튼해서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 스승은 대답하셨다 황소처럼 곧비를 끊고 곧게리처럼 냄새나는 덤불을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 뿌리더니 골짜기와 언덕에 물이 넘쳤다 신께서 뿌리는 빗소리를 듣고 다니아는 이렇게 말했다 우리는 고룩한 스승을 만나 얻은 바가 참으로 큽니다 눈이 있느냐 우리는 당신께 귀의하오니 스승이 되어주소서 위대한 성자시여 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라이 고통에서 벗어나게 될 것입니다 이때 엄마 파피만이 말했다 자녀가 있는 이는 자녀로 인해 기뻐하고 소를 가진 이는 소로 인해 기뻐한다 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 곳도 없으리라 스승은 대답하셨다 스승은 대답하셨다 자녀가 있는 이는 자녀로 인해 근심하고 소를 가진 이는 소 때문에 걱정한다 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 곳이 없는 사람은 근심할 것도 없다 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사귀는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 걷듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 다 버린다 뱀이 묵은 허물을 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 무화과 나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린다 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버린다 천념을 남김없이 부살라 없애고 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 너무 빨리 달리곤 하늘이지도 않고 천념을 묵은 허물을 벗어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 하탐역에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 하하 육체의 욕망에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 너무 빨리 달리곤 하늘이지도 않고 뱀이 묵은 허물을 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 나쁜 버릇이 조금도 없고 악의 뿌리를 송두리째 뽑아버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 번데에서 인연이 되는 그 번데에서 생기는 것을 조금 더 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 우리들을 생존해 우리들을 생존해 열고 매는 것은 집착이다 그 집착을 조금 더 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 허물을 뛰어넘고 헌네와 의혹을 물리쳐 괴로움을 벗어던진 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 소치는 다니아가 말했다 아느님이 밥도 지었고 우유도 짜놓았습니다 마희 강변에서 처자와 함께 살고 있습니다 내 운막 지붕에는 이 양을 덮어놓았고 집안에는 불을 지펴놓았습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승이 대답하셨다 나는 성내지 않고 마음의 끈질긴 미혹도 벗어버렸다 마희 강변에서 하루 밤을 쉬리라 내 운막에는 아무것도 걸쳐 놓지 안았고 탐욕에 불은 남김없이 꺼버렸다 그러니 신이여 피를 부리려거든 피를 부리소서 소치는 다니아가 말했다 오기나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다 그러니 신이여 그러니 신이여 비를 뿌리려거든 비를 부리소서 수승은 대답하셨다 수승은 대답하셨다 내 땜목은 이미 잘 만들어져 있다 수승은 대답하셨다 욕망의 곳에 누름에도 끝도 없이 건너볼사 피안에 이르렀으니 이제는 땜목이 소용없노라 수승은 대답하셨다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 다니아가 말했다 내 아내는 착하고 영심이 없습니다 오래 함께 살아도 항상 내 마음에 흡족합니다 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 비를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다 오랜 수향으로 오랜 수향으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 소치는 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 그들에게 그들에게 그 어떤 나쁜 점이 누구에게도 속해 있지 않다 스스로 얻은 것으로 온 세상을 거니노라 남에게 소속될 이유가 없다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 다니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 수도 있습니다 새끼베노미 소도 있고 안내나는 암소도 있습니다 그리고 암소에 짜긴 왕소도 있습니다 그러니 신이여 피를 뿌리려거든 피를 피를 뿌리소서 스승은 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 수도 없다 새끼벤 어미 수도 없으며 안내나는 암소도 없다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 피를 뿌리소서 피를 뿌리소서 피를 뿌리소서 피를 뿌리소서 피를 뿌리소서 황소처럼 황소처럼 기억house 피를 뿌리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 뿌리더니 골짜기와 언덕에 물이 넘쳤다 신께서 뿌리는 빗소리를 듣고 다니아는 이롭게 말했다 우리는 고룩한 스승을 만나 어둔 바가 참으로 큽니다 눈이 있느냐 우리는 당신께 귀의하오니 스승이 되어주소서 위대한 성자시여 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라이 고통에서 벗어나게 될 것입니다 이때 얼마 파피만이 말했다 자녀가 있느니는 자녀로 인해 기뻐하고 소를 가진 이는 소로 인해 기뻐한다 사람들은 집착으로 기쁨을 삶는다 그러니 집착할 곳이 없는 사람은 기뻐할 곳도 없으리라 스승은 대답하셨다 자녀가 있느니는 자녀로 인해 근심하고 소를 가진 이는 소때문에 걱정한다 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 곳이 없는 사람은 근심할 것도 없다 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사귀는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 화물을 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 걷듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 화물을 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 화물을 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 화물을 벗어버리듯이 뱀이 묵은 화물을 벗어버린다 무화과나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린다 이 세상도 저 세상도 다 버린다 뱀이 묵은 화물을 벗어버리듯이 뱀이 묵은 화물을 벗어버린다 이 세상도 저 세상도 다 버린다 뱀이 묵은 화물을 벗어버리듯이 천념을 남김없이 천념을 남김없이 부살라 없애고 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 화물을 벗어버린다 뱀이 묵은 화물을 벗어버린다 너무 빨리 달리곤 하늘이지도 않고 참념을 모두 끊어버린 수행전은 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 탐욕에서 떠난 수행전은 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 자유체의 욕망에서 떠난 수행전은 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 미음에서 벗어버린다 뱀이 묵은 허물을 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 우리 속은 집착에서 벗어버린다 뱀이 묵은 허물을 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 나쁜번듯이 나쁜 버릇이 조금 덧없고 나쁜 버릇이 조금 덧없고 낙은 허물을 벗어버린다 뱀이 묵은 허물을 벗어버리듯이 나쁜 버릇이 조금 덧없고 이 세상에서 다시 환생할 인연이 되는 그 번뇌에서 생기는 것을 조금 더 갖지 않은 수행전은 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 우리들을 생존에 얽어매는 것은 집착이다. 그 집착을 조금 더 갖지 않은 수행전은 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 혼내와 의혹을 물리쳐 괴로움을 벗어던 진 수행전은 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 소치는 다니아가 말했다. 하느님이 밥도 지었고 우유도 짜놓았습니다. 마희 강변에서 저자와 함께 살고 있습니다. 내 움막 지붕에는 이영을 덮어놓았고 집안에는 불을 지펴놓았습니다. 그러니 신이여 피를 부리려거든 피를 부리소서 스승이 대답하셨다. 나는 성내지 않고 마음의 끈질긴 미혹도 벗어버렸다. 마희 강변에서 하루 밤을 쉬리라 내 움막에는 아무것도 걸쳐 놓지 않았고 탐욕에 불은 남김없이 꺼버렸다. 그러니 신이여 피를 부리려거든 피를 부리소서 소치는 다니아가 말했다. 오기나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다. 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다. 내 땜목은 이미 잘 만들어져 있다. 스승은 대답하셨다. 욕망의 곳에 누름에도 끝도 없이 건너볼사 피안에 이르렀으니 이제는 땜목이 소용없노라. 그러니 신이여 피를 부리려거든 피를 부리소서 소치는 다니아가 말했다. 애 아내는 착하고 호영심이 없습니다. 오래 함께 살아도 항상 내 마음에 흡족합니다. 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다. 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다. 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다. 오랜 수양으로 잘 다스려졌다. 내게는 그 어떤 나쁜 것도 남아있지 않다. 그러니 신이여 피를 부리려거든 피를 부리소서 소치는 다니아가 말했다. 나는 놀지 않고 내 힘으로 살아가고 있습니다. 내 아이들은 모두 다 건강합니다. 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다. 그러니 신이여 피를 부리소서 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다. 나는 그 누구에게도 속해 있지 않다. 스승은 대답하셨다. 스승을 얻은 것으로 온 세상을 권위노라 남에게 소속될 이유가 없다. 그러니 신이여 피를 부리려거든 피를 부리소서 소치는 다니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 수도 있습니다 새끼레놈의 소도 있고 안내나는 암소도 있습니다 그리고 암소의 짝인 왕소도 있습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 수도 없다 새끼벤 어미 수도 없으며 안내나는 암소도 없다 그러니 신이여 피를 부리려거든 피를 부리소서 소치는 다니아가 말했다 소를 매놓은 말뚝은 땅에 박혀 흔들리지 않습니다 새로 엮은 밧줄은 튼튼해서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 황소처럼 곧비를 끊고 곧길이처럼 냄새나는 덤불을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다 그러니 신이여 피를 부리려거든 피를 부리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 부리더니 골짜기와 언덕에 물이 넘쳤다 신께서 부리는 빛소리를 듣고 다니아는 이렇게 말했다 우리는 고룩한 스승을 만나 오든 바가 참으로 큽니다 눈이 있느냐 우리는 당신께 귀의하오니 스승이 되어주소서 위대한 성자시여 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다 이때 엄마 파피만이 말했다 자녀가 있는 이는 자녀로 인해 기뻐하고 소를 가진 이는 소로 인해 기뻐한다 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 것도 없으리라 스승은 대답하셨다 자녀가 있는 이는 자녀로 인해 근심하고 소를 가진 이는 소 때문에 걱정한다 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 곳이 없는 사람은 근심할 것도 없다 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사기는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 걷듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 겉은 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 겉은 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 무화과나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린다 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 천념을 남김없이 천념을 남김없이 부살라 없애고 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 너무 빨리 달리곤 하늘이지도 않고 천념을 모두 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 바탐 역에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 자 육체의 욕망에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 이 세상 모든 것이 다 덧없다는 것을 알아 미움에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 나쁜 버릇이 조금 덧없다 나쁜 버릇이 조금 덧없다 악의 뿌리를 송두리째 뽑아버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 번데에서 생기는 것을 조금 더 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 우리들을 생존해 우리들을 생존해 열고 매는 것은 집착이다 그 집착을 조금 더 갖지 않은 수행자는 이 세상은 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 허물을 뛰어넘고 헌내와 의혹을 물리쳐 괴로움을 벗어던 진 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 소치는 다니아가 말했다 하느님이 밥도 지었고 우유도 짜놓았습니다 마희 강변에서 저자와 함께 살고 있습니다 내 움막 지붕에는 이영을 덮어놓았고 집안에는 불을 지펴놓았습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승이 대답하셨다 나는 성내지 않고 마음의 끈질긴 미혹도 벗어버렸다 마희 강변에서 하루 밤을 쉬리라 내 움막에는 아무것도 걸쳐 놓지 안았고 탐욕에 불은 남김없이 꺼버렸다 그러니 신이여 피를 부리려거든 피를 부리소서 소체는 다니아가 말했다 옥이나 쇠파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다 그러니 신이여 신이여 비를 뿌리려거든 비를 부리소서 수승은 수승은 대답하셨다 내 땜목은 이미 잘 만들어져 있다 욕망의 거센 흐름에도 끝도 끝도 없이 건너벌서 피안에 이르렀으니 이제는 땜목이 수용 없노라 수승은 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 내 아내는 착하고 영심이 없습니다 오래 함께 살아도 항상 내 마음에 흡족합니다 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 비를 부리려거든 피를 뿌리소서 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로 부터 벗어나 있다 오랜 수양으로 잘 다스려졌다 내게 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 피를 소체는 다니아가 말했다 나는 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못 했습니다 그러니 그러니 신이여 피를 뿌리려 가던 피를 뿌리소서 스승은 대답하셨다 나는 그 누구에게도 저에게도 속해 있지 않다 스스로 얻은 것으로 온 세상을 거니노라 남에게 소속될 이유가 없다 그러니 신이여 피를 뿌리려 거던 피를 뿌리소서 소치는 다니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 수도 있습니다 새끼뱀 어미 소도 있고 안내나는 암소도 있습니다 그리고 암소의 짝이 흰 왕소도 있습니다 그러니 신이여 피를 뿌리려 거던 피를 뿌리소서 스승 스승 은 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 수도 없다 새끼뱀 어미 수도 없으며 암 안내나는 암소도 없다 그러니 신이여 피를 뿌리려 거든 피를 뿌리소서 소 소 소 치는 다니아가 말했다 소를 매 놓은 말뚝은 땅에 밭에 밭에 흔들리지 않습니다 새로 엮은 밭 줄은 튼튼해 서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 비를 뿌리려 거든 비를 뿌리소서 스승은 대답하셨다 황소처럼 꽃비를 끊고 꽃게리처럼 냄새나는 덤불을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다 그러니 신이여 비를 뿌리려 거든 비를 뿌리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 뿌리더니 골짜기와 언덕에 물이 넘쳤다 신께서 뿌리는 빗소리를 듣고 다니아는 이렇게 말했다 우리는 고룩한 스승을 만나 얻은 바가 참으로 큽니다 눈이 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 있느냐 우리는 당신께 귀의 하오니 스승이 되어주소서 위대한 성자시요 4. 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사여의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다. 이때 얼마 파피만이 아랫다 자녀가 있느니는 자녀로 인해 기뻐하고 소를 가진 이는 소로 인해 기뻐한다. 사람들은 집착으로 기쁨을 삶는다 그러니 집착할 곳이 없는 사람은 기뻐할 곳도 없으리라. 수성한 대답하셨다 자녀가 있느니는 자녀로 인해 근심하고 소를 가진 이는 소 때문에 걱정한다. 사람들이 집착하는 것은 마침내는 근심이 된다. 집착할 곳이 없는 사람은 근심할 것도 없다. 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사귀는 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 나무를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 걷듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 마음을 남김없이 없애버린 수행자는 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버린다. 뱀이 묵은 허물을 벗어버리듯이 무화과나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 안으로는 성냄이 없고 밖으로는 세상에 북의 여와를 조언한 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 천념을 남김없이 부살라 없애고 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 너무 빨리 달리곤 하늘이지도 않고 천념을 모두 끊어버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 도둑다는 것을 알아 우리 속은 집착에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 나쁜 버릇이 조금도 없고 악의 뿌리를 송두리째 뽑아버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 번데에서 생기는 것을 조금도 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 우리들을 생존에 얽어매는 것은 집착이다 그 집착을 조금도 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 혼내와 다섯 가지 장애물을 뛰어넘고 혼내와 의혹을 물리쳐 괴로움을 벗어던진 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 소치는 다니아가 말했다 하느님이 밥도 지었고 우유도 짜놓았습니다 마희 강변에서 처자와 함께 살고 있습니다 내 움막 지붕에는 이왕을 덮어놓았고 집안에는 불을 지펴놓았습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승이 대답하셨다 나는 성내지 않고 마음에 끈질긴 미혹도 벗어버렸다 마희 강변에서 하루 밤을 쉬리라 내 움막에는 아무것도 걸쳐 놓지 않았고 탐욕에 불은 남김없이 꺼버렸다 그러니 신이여 피를 부리려거든 피를 부리소서 소체는 다니아가 말했다 옥이나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 내 땜목은 이미 잘 만들어져 있다 욕망의 거세는 희망의 거세는 희망의 거세는 희망의 거세는 희망에도 끝도 없이 건너벌서 피안에 이르렀으니 이제는 뜸목이 소용없나라 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 애 아내는 착하고 영심이 없습니다 오래 함께 살아도 항상 내 마음에 흡족합니다 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다 오랜 수양으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 나는 그 누구에게도 속해 있지 않다 스스로 얻은 것으로 온 세상을 거의 놀아 스스로 얻은 것으로 온 세상을 거니 놀아 남에게 소속될 이유가 없다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 바니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 소도 있습니다. 새끼베노미소도 있고 암내나는 암소도 있습니다. 그리고 암소의 짝이 희망소도 있습니다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 소도 없다. 새끼베노미소도 없으며 암내나는 암소도 없다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 바니아가 말했다 소를 매놓은 말뚝은 땅에 박혀 흔들리지 않습니다. 새로 엮은 밧줄은 튼튼해 서서도 그것을 끊을 수 없을 것입니다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 황소처럼 곶비를 끊고 곶개비처럼 냄새나는 덤불을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 뿌리더니 골짜기와 언덕에 물이 넘쳤다. 신께서 뿌리는 빛소리를 듣고 다니아는 이렇게 말했다 우리는 고룩한 스승을 만나 모든 마가 참으로 큽니다. 눈이 있는 이어 우리는 당신께 귀의하오니 스승이 되어 주소서 위대한 성자시요. 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다. 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다. 이때 얼마 파피만이 말했다. 자녀가 있는 이는 자녀로 인해 기뻐하고 소를 가지니는 소로 인해 기뻐한다. 사람들은 집착으로 기쁨을 삼는다. 그러니 집착할 곳이 없는 사람은 기뻐할 것도 없으리라. 스승은 대답하셨다. 자녀가 있는 이는 자녀로 인해 근심하고 소를 가지니는 소 때문에 걱정한다. 사람들이 집착하는 것은 마침내는 근심이 된다. 집착할 곳이 없는 사람은 근심할 것도 없다. 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사기는 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 나무를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 걷듯이 육체의 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다. 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 마음을 남겨버린다. 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 그 화가 나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버린다. 뱀이 묵은 허물을 벗어버린다. 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리다. 너무 빨리 달리곤 하늘이지도 않고 참여물을 모두 끊어버린다. 뱀이 묵은 허물을 벗어버린다. 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 탐욕에서 떠난 수행전은 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 다 육체의 욕망에서 떠난 수행전은 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 미움에서 벗어난 수행전은 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 어리석은 집착에서 벗어난 수행전은 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 나쁜 부르시 이 세상에서 다시 환생할 인연이 되는 그 번뇌에서 생기는 것을 조금 더 갖지 않은 수행전은 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 우리들을 생존에 얽어매는 것은 집착이다. 그 집착을 조금 더 갖지 않은 수행전은 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 혼내와 의혹을 물리쳐 괴로움을 벗어던 진 수행전은 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 소치는 다니아가 말했다. 하느님이 밥도 지었고 우유도 짜놓았습니다. 마희 강변에서 저자와 함께 살고 있습니다. 내 움막 지붕에는 이영을 덮어놓았고 집안에는 불을 지펴놓았습니다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승이 대답하셨다. 나는 성내지 않고 마음의 끈질긴 미혹도 벗어버렸다. 마희 강변에서 하루 밤을 쉬리라 내 움막에는 아무것도 걸쳐 놓지 안았고 탐욕에 불은 남김없이 꺼버렸다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다. 옥이나 쇠파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 수승은 대답하셨다. 내 땜목은 이미 잘 만들어져 있다. 욕망의 고생은 흐름에도 끝도 없이 건너 벌써 피안에 이르렀으니 이제는 땜목이 소용없노라. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다. 내 아내는 착하고 영심이 없습니다. 오래 함께 살아도 항상 내 마음에 흡족합니다. 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다. 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다. 오랜 수양으로 잘 다스려졌다. 오랜 수양으로 잘 다스려졌다. 내게는 그 어떤 나쁜 것도 남아있지 않다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 다니아가 말했다. 나는 놀지 않고 내 힘으로 살아가고 있습니다. 내 아이들은 모두 다 건강합니다. 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다. 나는 그 누구에게도 속해 있지 않다. 스스로 얻은 것으로 온 세상을 거니 놀아 남에게 소속될 이유가 없다. 그러니 신이여 피를 부리려거든 피를 부리소서 소치는 다니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 수도 있습니다 새끼베노미소도 있고 안내나는 암소도 있습니다 그리고 암소의 짝이 희망소도 있습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 수도 없다 새끼베노미소도 없으며 안내나는 암소도 없다 그러니 신이여 피를 부리려거든 피를 부리소서 소치는 다니아가 말했다 소를 매넣은 말뚝은 땅에 박혀 흔들리지 않습니다 새로 엮은 밧줄은 튼튼해서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 황소처럼 곧비를 끊고 곧비리처럼 냄새나는 덤불을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다 그러니 신이여 피를 부리려거든 피를 부리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 부리더니 골짜기와 언덕에 물이 넘쳤다 신께서 부리는 빛소리를 듣고 다니아는 이렇게 말했다 신께서 부리는 빛소리를 듣고 다니아는 이렇게 말했다 눈이 있느냐 우리는 당신께 귀의하오니 스승이 되어주소서 위대한 성자시여 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다 이때 얼마 파피만이 말했다 자녀가 있느니는 자녀로 인해 기뻐하고 소를 가지니는 소로 인해 기뻐한다 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 것도 없으리라 스승은 대답하셨다 자녀가 있느니는 자녀로 인해 왜 근심하고 소를 가지니는 소 때문에 걱정한다 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 곳이 없는 사람은 근심할 것도 없다 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사기는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 겪듯이 육체의 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 뱀이 묵은 나무를 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 뱀이 묵은 나무를 벗어버리듯이 뱀이 묵은 나무를 벗어버리듯이 교만한 마음을 남김없이 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 뱀이 묵은 나무를 벗어버리듯이 뱀이 묵은 나무를 벗어버린다 뱀이 묵은 나무를 벗어버리듯이 뱀이 묵은 나무를 벗어버린 Hatern 안으로는 성냄이 없고 밖으로는 세상에 부귀여 와를 조월한 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 첨념을 남김없이 부살라 없애고 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 참념을 모두 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 더 덧없다는 것을 알아 탐욕에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 더 덧없다는 것을 알아 하늘이지도 않고 이 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 더 덧없다는 것을 알아 미움에서 벗어난 수행자는 이 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 더 덧없다는 것을 알아 하늘이지도 않고 이 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 나쁜 부릇이 조금 더 덧없다 뱀이 묵은 호물을 벗어버리듯이 나쁜 버릇이 조금 더 덧없고 아깊은 호물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 번뇌에서 생기는 것을 조금도 갖지 않은 수행전은 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 우리들을 생존에 얽어매는 것은 집착이다. 그 집착을 조금도 갖지 않은 수행전은 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 헌내와 의혹을 물리쳐 괴로움을 벗어던 진수행전은 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 소치는 다니아가 말했다. 하느님이 밥도 지었고 우유도 짜놓았습니다. 마희 강변에서 저자와 함께 살고 있습니다. 내 움막 지붕에는 이영을 덮어놓았고 집안에는 불을 지펴놓았습니다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승이 대답하셨다. 나는 성내지 않고 마음의 끈질긴 미혹도 벗어버렸다. 마희 강변에서 하루 밤을 쉬리라 내 움막에는 아무것도 걸쳐 놓지 않았고 탐욕에 불은 남김없이 꺼버렸다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 다니아가 말했다. 오기나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다. 내 땜목은 이미 잘 만들어져 있다. 신이여 피를 뿌리소서 욕망의 곳에 누름에도 끝도 없이 건너 벌써 피안에 이르렀으니 이제는 땜목이 소용없노라. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 다니아가 말했다. 내 아내는 착하고 영심이 없습니다. 오래 함께 살아도 항상 내 마음에 흡족합니다. 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다. 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다. 오랜 수양으로 잘 다스려졌다. 내게는 그 어떤 나쁜 것도 남아있지 않다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 다니아가 말했다. 나는 놀지 않고 내 힘으로 살아가고 있습니다. 내 아이들은 모두 다 건강합니다. 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다. 그러니 신이여 피를 뿌리소서 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다. 나는 그 누구에게도 속해 있지 않다. 스승은 대답하셨다. 스승을 얻은 곳으로 온 세상을 거니노다. 남에게 소속될 이유가 없다. 남에게 소속될 이유가 없다. 소치는 바니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 소도 있습니다. 새 길에 노미소도 있고 암내나는 암소도 있습니다. 그리고 암소의 짝인 왕소도 있습니다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 소도 없다. 새끼 뱀 어미소도 없으며 암내나는 암소도 없다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 바니아가 말했다 소를 매놓은 말뚝은 땅에 박혀 흔들리지 않습니다. 새로 엮은 밧줄은 튼튼해 서서도 그것을 끊을 수 없을 것입니다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 황소처럼 곧비를 끊고 곧깨비처럼 냄새나는 덤불을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 뿌리더니 골짜기와 언덕에 물이 넘쳤다. 신께서 뿌리는 빛소리를 듣고 다니아는 이렇게 말했다 우리는 고룩한 스승을 만나 어둠마가 참으로 큽니다. 눈이 있느냐 우리는 당신께 귀의하오니 스승이 되어주소서 위대한 성자시여 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다. 그렇게 되면 더 이상 생사여의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다. 이때 얼마 파피만이 말했다. 자녀가 있는 이는 자녀로 인해 기뻐하고 소를 가지니는 소로 인해 기뻐한다. 사람들은 집착으로 기쁨을 삼는다. 그러니 집착할 곳이 없는 사람은 기뻐할 것도 없으리라. 스승은 대답하셨다. 자녀가 있는 이는 자녀로 인해 근심하고 소를 가진 이는 소 때문에 걱정한다. 사람들이 집착하는 것은 마침내는 근심이 된다. 집착할 곳이 없는 사람은 근심할 것도 없다. 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사기는 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 나무를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 걷듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 나무를 벗어버리듯이 뱀이 묵은 나무를 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 연약한 다리를 무너뜨리듯이 무화과 나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 나무를 벗어버리듯이 뱀이 묵은 나무를 벗어버리듯이 이 세상도 저 세상도 다 버린다. 이 세상도 저 세상도 다 버린다. 뱀이 묵은 나무를 벗어버리듯이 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 너무 빨리 달리거나 뱀이 묵은 나무를 벗어버리듯이 자유체의 욕망에서 떠난 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 나무팔레 달리거나 느리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아. 미움에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 나무팔레 달리거나 느리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아. 우리 속은 집착에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 나쁜 버릇이 조금 덧없고 악의 뿌리를 송두리째 뽑아버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 벗어버리듯이 생기는 것을 조금 더 갖지 않은 수행자는 이 세상은 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 우리들을 생존해 얻어버리듯이 우리들을 생존해 얻어버리는 것은 집착이다. 그 집착을 조금 더 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 혼내와 의혹을 물리쳐 괴로움을 벗어던 진 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 소치는 다니아가 말했다. 하느님이 밥도 지었고 우유도 짜놓았습니다. 마희 강변에서 처자와 함께 살고 있습니다. 내 음막 지붕에는 이 양을 덮어놓았고 집안에는 불을 지펴놓았습니다. 그러니 신이여 비를 부리려거든 비를 부리소서 스승이 대답하셨다 나는 성내지 않고 마음의 끈질긴 미혹도 벗어버렸다. 마희 강변에서 하루 밤을 쉬리라 내 음막에는 아무것도 걸쳐 놓지 않았고 탐욕에 불은 남김없이 꺼버렸다. 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 소치는 다니아가 말했다. 옥이나 쇠파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다. 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 스승은 대답하셨다 내 땜목은 이미 잘 만들어져 있다. 욕망의 거센 흐름에도 끝도 없이 건너 벌써 피안에 이르렀으니 이제는 땜목이 소용없노라 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 소치는 다니아가 말했다 내 아내는 착하고 허영심이 없습니다. 오래 함께 살아도 항상 내 마음에 흡족합니다. 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다. 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다 오랜 수양으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 소치는 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 그들에게 그 어떤 나쁜 점이 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그들에게 그 어떤 나쁜 점이 있다는 말도 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 스승은 대답하셨다 나는 그 누구에게도 속해 있지 않다 스스로 얻은 것으로 온 세상을 거니노라 남에게 소속될 이유가 없다 그러니 신이여 비를 뿌리려거든 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 소치는 다니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 수도 있습니다 새끼베노미 소도 있고 암내나는 암소도 있습니다 그리고 암소에 짜긴 왕소도 있습니다 그리고 암소에 짜긴 왕소도 있습니다 스승은 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 수도 없다 새끼베노미 소도 없으며 암내나는 암소도 없다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 소치는 다니아가 말했다 소를 매 놓은 말뚝은 땅에 박혀 흔들리지 않습니다 세로 엮은 밧줄은 튼튼해 서서 튼튼해 서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 스승은 대답하셨다 스승은 대답하셨다 황소처럼 곧비를 끊고 곧게리처럼 냄새나는 덤불을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 뿌리더니 골짜기와 언덕에 물이 넘쳤다 신께서 뿌리는 빗소리를 듣고 다니아는 이렇게 말했다 우리는 고룩한 스승을 만나 얻은 바가 참으로 큽니다 눈이 있느냐 우리는 당신께 귀의하오니 스승이 되어주소서 위대한 성자시여 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다 이때 엄마 파피만이 말했다 자녀가 있느니는 자녀로 인해 기뻐하고 소를 가지니는 소로 인해 기뻐한다 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 것도 없으리라 스승은 대답하셨다 자녀가 있느니는 자녀로 인해 근심하고 소를 가진 이는 소 때문에 걱정한다 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 곳이 없는 사람은 근심할 것도 없다 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사기는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 걷듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 마음을 남김없이 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버린다 뱀이 묵은 허물을 벗어버린다 뱀이 묵은 허물을 벗어버린다 너무 빨리 달리곤 하늘이지도 않고 너무 빨리 달리곤 하늘이지도 않고 참념을 모두 끊어버린 수행자는 뱀이 묵은 허물을 벗어버린다 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버린다 뱀이 묵은 허물을 벗어버린다 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 더덥다는 것을 알아 탐욕에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 더덥다는 것을 알아 육체의 욕망에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 더덥다는 것을 알아 미움에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 더덥다는 것을 알아 우리 속은 집착에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 나쁜 버릇다 뱀이 묵은 어물을 벗어버리듯이 나쁜 버릇이 조금도 없고 나쁜 버릇이 조금도 없고 악의 뿌리를 송둘이 묵은 어물을 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 이 세상에서 다시 환생할 인연이 되는 그 벗어버리듯이 생기는 것을 조금 더 갖지 않은 수행자는 이 세상은 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 벗어버린다 뱀이 묵은 어물을 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘게 번뇌와 의혹을 물리쳐 괴로움을 벗어 던진 수행자는 이 세상도 저 세상도 다 버린다 배미 묵은 허물을 벗어버리듯이 소치는 다니아가 말했다 아느님이 밥도 지었고 우유도 짜놓았습니다 마희 강변에서 처자와 함께 살고 있습니다 내 운막 지붕에는 이앙을 덮어놓았고 집안에는 불을 지펴놓았습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승이 대답하셨다 나는 성내지 않고 마음의 끈질긴 미혹도 벗어버렸다 마희 강변에서 하루 밤을 쉬리라 내 운막에는 아무것도 걸쳐놓지 않았고 탐욕에 불은 남김없이 꺼버렸다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 오기나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 더 비가 와도 견뎌낼 것입니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 수승은 대답하셨다 내 땜목은 이미 잘 만들어져 있다 수승은 대답하셨다 욕망의 곳엔 흐름에도 끝도 없이 건너벌서 피안에 이르렀으니 이제는 땜목이 소용없노라 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 애 아내는 착하고 호영심이 없습니다 오래 함께 살아도 항상 내 마음에 흡족합니다 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다 오랜 수양으로 잘 다스려졌다 오랜 수양으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 나는 그 누구에게도 속해 있지 않다 스스로 얻은 것으로 온 세상을 거니노라 남에게 소속될 이유가 없다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 다니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 수도 있습니다 새끼를 먹는 어린 수도 있고 암네 나는 암소도 있습니다 그리고 암소에 짜긴 왕소도 있습니다 그리고 암소에 짜긴 왕소도 있습니다 스승은 대답하셨다 스승은 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 수도 없다 새끼뱀 어미 수도 없으며 암네 나는 암소도 없다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 다니아가 말했다 소를 매놓은 말뚝은 땅에 박혀 흔들리지 않습니다 새로 엮은 밧줄은 튼튼해 서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 스승은 대답하셨다 황소처럼 곧비를 끊고 곧길이처럼 냄새나는 덤불을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 뿌리소서 검은 구름이 비를 뿌리더니 골짜기와 언덕에 물이 넘쳤다 신께서 뿌리는 빗소리를 듣고 다니아는 이렇게 말했다 우리는 고룩한 스승을 만나 얻은 바가 참으로 큽니다 눈이 있느냐 우리는 당신께 귀의하오니 스승이 되어주소서 위대한 성자시여 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다 이때 얼마 파피만이 말했다 자녀가 있느니는 자녀로 인해 기뻐하고 소를 가진 이는 서로 인해 기뻐한다 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 것도 없으리라 수승은 대답하셨다 자녀가 있느니는 자녀로 인해 근심하고 소를 가진 이는 소 때문에 걱정한다 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 곳이 없는 사람은 근심할 것도 없다 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 그 취미는 화를 사기는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 화물을 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 연못에 핀 연꽃을 물속에 들어가 격듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 화물을 벗어버리듯이 뱀이 묵은 화물을 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 화물을 벗어버리듯이 뱀이 묵은 화물을 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 화물을 벗어버리듯이 뱀이 묵은 화물을 벗어버리듯이 무화과 나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 화물을 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 화물을 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 화물을 벗어버린다 천념을 남김없이 부살라 없애고 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 화물을 벗어버리듯이 뱀이 묵은 화물을 벗어버린다 너무 빨리 달리곤 하늘이지도 않고 너무 빨리 달리곤 하늘이지도 않고 참념을 모두 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 화물을 벗어버린다 뱀이 묵은 화물을 벗어버린다 뱀이 묵은 화물을 벗어버린다 사탐욕에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 더덥다는 것을 알아 사육체의 욕망에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 더덥다는 것을 알아 미움에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 더덥다는 것을 알아 우리 속은 집착에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 나쁜 버릇이 조금도 없고 악의 뿌리를 송두리째 뽑아버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 벗어버리듯이 그 벗어버리듯이 생기는 것을 조금 더 갖지 않은 수행자는 이 세상에서 다시 환생할 인연이 되는 그 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 우리들을 생존해 열고 매는 것은 우리들을 생존해 열고 매는 것은 집착이다 그 집착을 그 집착을 조금 더 갖지 않은 수행자는 이 세상에서 다시 환생할 인연이 되는 그 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 혼내와 의혹을 물리쳐 괴로움을 벗어던 진 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 소치는 다니아가 말했다 아느님이 밥도 지었고 우유도 짜놓았습니다 마희 강변에서 처자와 함께 살고 있습니다 내 음막 지붕에는 이 양을 덮어놓았고 집안에는 불을 지펴놓았습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승이 대답하셨다 나는 성내지 않고 마음의 끈질긴 미혹도 벗어버렸다 마희 강변에서 하루 밤을 쉬리라 내 음막에는 아무것도 걸쳐 놓지 않았고 탐욕에 불은 남김없이 꺼버렸다 그러니 신이여 피를 부리려거든 피를 부리소서 소체는 다니아가 말했다 오기나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 더 비가 와도 견뎌낼 것입니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 내 땜목은 이미 잘 만들어져 있다 욕망의 고샌 흐름에도 끝도 없이 건너볼사 나 벌써 피안에 이르렀으니 이제는 땜목이 소용없노라 그러니 신이여 피를 부리려거든 피를 부리소서 소체는 다니아가 말했다 내 아내는 착하고 영심이 없습니다 오래 함께 살아도 항상 내 마음에 흡족합니다 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다 오랜 수양으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 피를 부리려거든 피를 부리소서 소체는 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 나는 그 누구에게도 속해 있지 않다 스스로 얻은 것으로 온 세상을 거니노라 남에게 소속될 이유가 없다 그러니 신이여 피를 부리려거든 피를 부리소서 소치는 다니아가 말했다 나에게는 갓 태어난 송아지도 있고 주젓을 먹는 어린 소도 있습니다 새끼배노미 소도 있고 암내나는 암소도 있습니다 그리고 암소의 짝인 왕소도 있습니다 그러니 신이여 피를 부리소서 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖고 젓고 젖을 먹는 어린 소도 없다 새끼배노미 소도 없으며 암내나는 암소도 없다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 소치는 다니아가 말했다 소를 매놓은 말뚝은 땅에 박혀 흔들리지 않습니다 새로 엮은 밧줄은 튼튼해 서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 스승은 대답하셨다 황소처럼 꽃비를 끊고 꽃길이처럼 냄새나는 덤불을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다 그러니 신이시여 비를 뿌리려거든 비를 뿌리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 뿌리더니 골짜기와 언덕에 물이 넘쳤다 신께서 뿌리는 빛소리를 듣고 다니아는 이렇게 말했다 우리는 고룩한 스승을 만나 얻은 바가 참으로 큽니다 눈이 있느니여 우리는 당신께 귀의하오니 스승이 되어주소서 위대한 성자시여 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다 이때 엄마 파피만이 말했다 자녀가 있느니는 자녀로 인해 기뻐하고 소를 가진 이는 소로 인해 기뻐한다 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 것도 없으리라 수승은 대답하셨다 자녀가 있느니는 자녀로 인해 근심하고 소를 가진 이는 소 때문에 걱정한다 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 곳이 없는 사람은 근심할 것도 없다 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사기는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 겪듯이 육체의 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 뱀이 묵은 나무를 벗어버린 수행자 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버린 수행자 뱀이 묵은 나무를 벗어버리듯이 무화과 나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린다 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 안으로는 성냄이 없고 안으로는 성냄이 없고 밖으로는 세상에 북의 영화를 조언한 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버린다 뱀이 묵은 나무를 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버린다 뱀이 묵은 나무를 벗어버린다 뱀이 묵은 나무를 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버린다 뱀이 묵은 나무를 벗어버린다 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 육체의 욕망에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 미움에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 우리 속은 집착에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 나쁜 버릇이 조금 더 덧없다 뱀이 묵은 어물을 벗어버리듯이 나쁜 버릇이 조금 더 덧없고 악의 뿌리를 송둘이 묵은 어물을 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 벗어버리듯이 그 벗어버리듯이 생기는 것을 조금 더 갖지 않은 수행자는 이 세상은 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 우리들을 생존해 열고 매는 것은 우리들을 생존해 열고 매는 것은 집착이다 그 집착을 조금 더 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 다 버리듯이 다섯 가지 장애물을 뛰어넘고 혼내와 의혹을 물리쳐 괴로움을 벗어 던진 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 소치는 다니아가 말했다 아느님이 밥도 지었고 우유도 짜놓았습니다 마희 강변에서 처자와 함께 살고 있습니다 내 움막 지붕에는 이영을 덮어놓았고 집안에는 불을 지펴놓았습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승이 대답하셨다 나는 성내지 않고 마음에 끈질긴 미혹도 벗어버렸다 마희 강변에서 하루 밤을 쉬리라 내 움막에는 아무것도 걸쳐 놓지 않았고 탐욕에 불은 남김없이 꺼버렸다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 오기나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 수승은 대답하셨다 내 땜목은 이미 잘 만들어져 있다 욕망의 고샌 흐름에도 끝도 없이 건너 벌써 피안에 이르렀으니 이제는 땜목이 소용없더라 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 애 아내는 착하고 영심이 없습니다 오래 함께 살아도 항상 내 마음에 흡족합니다 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다 오랜 수양으로 잘 다스려졌다 오랜 수양으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 내 아이들은 모두 다 건강합니다 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 나는 그 누구에게도 속해 있지 않다 스스로 얻은 곳으로 온 세상을 거니 놀아 남에게 소속될 이유가 없다 그러니 신이여 피를 부리려거든 피를 부리소서 소치는 다니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 수도 있습니다 새끼베노미소도 있고 암내나는 암소도 있습니다 그리고 암소의 짝인 왕소도 있습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 수도 없다 새끼베노미소도 없으며 암내나는 암소도 없다 그러니 신이여 피를 부리려거든 피를 부리소서 소치는 다니아가 말했다 소를 매놓은 말뚝은 땅에 박혀 흔들리지 않습니다 새로 엮은 밧줄은 튼튼해 서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 황소처럼 곶비를 끊고 곶개비처럼 냄새 나는 덤불을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다 그러니 신이여 피를 부리려거든 피를 부리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 부리더니 골짜기와 언덕에 물이 넘쳤다 신께서 부리는 빛소리를 듣고 다니아는 이렇게 말했다 우리는 고룩한 스승을 만나 오든 바가 참으로 큽니다 눈이 있느냐 우리는 당신께 귀의하오니 스승이 되어주소서 위대한 성자시여 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다 이때 얼마 파피만이 말했다 자녀가 있느니는 자녀로 인해 기뻐하고 소를 가지니는 소로 인해 기뻐한다 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 곳도 없으리라 스승은 대답하셨다 스승은 대답하셨다 자녀가 있느니는 자녀로 인해 근심하고 소를 가지니는 소 때문에 걱정한다 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 곳이 없는 사람은 근심할 것도 없다 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 활을 사기는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 걷듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 뱀이 묵은 나무를 벗어버리듯이 교만한 마음을 남김없이 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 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 뱀으로는 성냄이 얻고 뱀으로는 세상에 뱀으로는 세상에 뱀을 벗어버리듯이 이 세상도 저 세상도 다 버린다. 뱀이 무거운 호물을 벗어버리듯이. 점념을 남김없이 부살라 없애고 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 무거운 호물을 벗어버리듯이. 너무 빨리 달리고 나누리지도 않고 잡념을 모두 끊어버린 수행자는. 이 세상도 저 세상도 다 버린다. 뱀이 무거운 호물을 벗어버리듯이. 너무 빨리 달리고 나누리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아. 과탐욕에서 떠난 수행자는. 이 세상도 저 세상도 다 버린다. 뱀이 무거운 호물을 벗어버리듯이. 너무 빨리 달리고 나누리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아. 다 육체의 욕망에서 떠난 수행자는. 이 세상도 저 세상도 다 버린다. 뱀이 무거운 호물을 벗어버리듯이. 너무 빨리 달리고 나누리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아. 미음에서 벗어버린다. 뱀이 무거운 호물을 벗어버리듯이. 너무 빨리 달리고 나누리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아. 다 육체의 욕망에서 벗어버린다. 뱀이 무거운 호물을 벗어버리듯이. 나쁜 호물을 벗어버린다. 뱀이 무거운 호물을 벗어버린다. 뱀이 무거운 호물을 벗어버린다. 뱀이 무거운 호물을 벗어버리듯이. 이 세상에서 다시 환생할 인연이 되는 그 벗어버린다. 뱀이 무거운 호물을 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 벗어버린다. 자, 뱀이 묵은 허물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 혼내와 의혹을 물리쳐 괴로움을 벗어던 진수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 소치는 다니아가 말했다 아느님이 밥도 지었고 우유도 짜놓았습니다 마희 강변에서 처자와 함께 살고 있습니다 내 움막 지붕에는 이영을 덮어놓았고 집안에는 불을 지펴놓았습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승이 대답하셨다 나는 성내지 않고 마음에 끈질긴 미혹도 벗어버렸다 마희 강변에서 하루 밤을 쉬리라 내 움막에는 아무것도 걸쳐 놓지 않았고 탐욕에 불은 남김없이 꺼버렸다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 오기나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 내 땜목은 이미 잘 만들어져 있다 신이여 피를 뿌리소서 욕망의 곳에 누름에도 끝도 없이 건너벌서 피안에 이르렀으니 이제는 땜목이 소용없노라 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 애 아내는 착하고 영심이 없습니다 오래 함께 살아도 항상 내 마음에 흡족합니다 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다 오랜 수양으로 잘 다스려졌다 오랜 수양으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 내 아이들은 모두 다 건강합니다 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 뿌리소서 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 나는 그 누구에게도 속해 있지 않다 스스로 든 것으로 온 세상에 I'm gonna do that 스스로 얻은 것으로 온 세상에 구하니 놀아 남에게 소속될 이유가 없다 그러니 신이여 피를 부리려거든 피를 부리소서 소치는 바니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 수도 있습니다 새끼베노미소도 있고 암내나는 암소도 있습니다 그리고 암소의 짝이 희망소도 있습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 수도 없다 새끼베노미소도 없으며 암내나는 암소도 없다 그러니 신이여 피를 부리려거든 피를 부리소서 소치는 바니아가 말했다 소를 매놓은 말뚝은 땅에 박혀 흔들리지 않습니다 새로 엮은 밧줄은 튼튼해 서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 황소처럼 곶비를 끊고 곶개비처럼 냄새나는 덩풀을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다 그러니 신이시여 피를 부리려거든 피를 부리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 부리더니 골짜기와 언덕에 물이 넘쳤다 신께서 부리는 빛소리를 듣고 다니아는 이렇게 말했다 우리는 고룩한 스승을 만나 오든 바가 참으로 큽니다 눈이 있느냐 우리는 당신께 귀의하오니 스승이 되어주소서 위대한 성자시여 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다 이때 얼마 파피만이 말했다 자녀가 있는 이는 자녀로 인해 기뻐하고 소를 가진 이는 소로 인해 기뻐한다 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 것도 없으리라 스승은 대답하셨다 자녀가 있는 이는 자녀로 인해 근심하고 소를 가진 이는 소 때문에 걱정한다 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 곳이 없는 사람은 근심할 것도 없다 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사귀는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 걷듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 멈춰 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 규만한 마음을 남김없이 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버린다 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버린다 뱀이 묵은 허물을 벗어버린다 밖으로는 세상의 허물을 벗어버린다 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버린다 뱀이 묵은 허물을 벗어버린다 천념을 남김없이 부살라 없애고 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버린다 뱀이 묵은 허물을 벗어버린다 너무 빨리 달리곤 하늘이지도 않고 너무 빨리 달리곤 하늘이지도 않고 참여물을 모두 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버린다 뱀이 묵은 허물을 벗어버린다 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아라 탐욕에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 배니 묵은 어물을 벗어버리듯이 너무 빨리 달리거나 느려지도 않고 이 세상 모든 것이 다 더덥다는 것을 알아 육체의 욕망에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 배니 묵은 어물을 벗어버리듯이 너무 빨리 달리거나 느려지도 않고 이 세상 모든 것이 다 더덥다는 것을 알아 미움에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 배니 묵은 어물을 벗어버리듯이 너무 빨리 달리거나 느려지도 않고 이 세상 모든 것이 다 더덥다는 것을 알아 어리석은 집착에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 배니 묵은 어물을 벗어버리듯이 나쁜 버릇다 배니 묵은 어물을 벗어버리듯이 나쁜 버릇이 조금도 없고 아가의 뿌리를 송두리째 뽑아버린 수행자는 이 세상도 저 세상도 다 버린다 배니 묵은 어물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 벗어버린다 배니 묵은 어물을 벗어버리듯이 우리들을 생존해 열고 매는 것은 집착이다 그 집착을 조금 더 받지 않은 수행자는 이 세상도 저 세상도 다 버린다 배니 묵은 어물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 혼내와 의혹을 물리쳐 괴로움을 벗어던 진 수행자는 이 세상도 저 세상도 다 버린다 배니 묵은 어물을 벗어버리듯이 죽은 어물을 벗어버리듯이 소치는 다니아가 말했다 아느님이 밥도 지었고 우유도 짜놓았습니다 마희 강변에서 저자와 함께 살고 있습니다 마희 강변에서 저자와 함께 살고 있습니다 내 움막 지붕에는 이 영을 덮어놓았고 집안에는 불을 지펴놓았습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승이 대답하셨다 나는 성내지 않고 마음의 끈질긴 미혹도 벗어버렸다 마희 강변에서 하루 밤을 쉬리라 내 움막에는 아무것도 걸쳐 놓지 않았고 탐욕에 불은 남김없이 꺼버렸다 그러니 신이여 피를 부리려거든 피를 부리소서 소체는 다니아가 말했다 오기나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 스승은 대답하셨다 내 땜목은 이미 잘 만들어져 있다 욕망의 고센 흐름에도 끝도 없이 건너볼사 피안에 이르렀으니 이제는 땜목이 소용없노라 그러니 신이여 피를 부리려거든 피를 부리소서 소체는 다니아가 말했다 내 아내는 착하고 영심이 없습니다 오래 함께 살아도 항상 내 마음에 흡족합니다 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다 오랜 수양으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 피를 부리려거든 피를 부리소서 소체는 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 스승은 대답하셨다 나는 그 누구에게도 속해 있지 않다 스스로 얻은 것으로 온 세상을 거니노라 남에게 소속될 이유가 없다 그러니 신이여 피를 부리려거든 피를 부리소서 소체는 다니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 수도 있습니다 새끼베노미 수도 있고 암내나는 암소도 있습니다 그리고 암소의 짝인 왕소도 있습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 수도 없다 새끼베노미 수도 없으며 암내나는 암소도 없다 그러니 신이여 피를 부리려거든 피를 부리소서 소체는 다니아가 말했다 소를 매놓은 말뚝은 땅에 박혀 흔들리지 않습니다 새로 엮은 밧줄은 튼튼해 서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 스승은 대답하셨다 황소처럼 곶비를 끊고 곶개비처럼 냄새나는 덩풀을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다 그러니 신이여 피를 부리려거든 피를 부리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 부리더니 골짜기와 언덕에 물이 넘쳤다 신께서 부리는 빛소리를 듣고 다니아는 이렇게 말했다 우리는 고룩한 스승을 만나 모든 바가 참으로 큽니다 눈이 있느냐 우리는 당신께 귀의하오니 스승이 되어주소서 위대한 성자시여 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다 이때 얼마 파피만이 말했다 자녀가 있느니는 자녀로 인해 기뻐하고 고소를 가지니는 서로 인해 기뻐한다 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 것도 없으리라 수승은 대답하셨다 자녀가 있느니는 자녀로 인해 근심하고 고소를 가지니는 소 때문에 걱정한다 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 곳이 없는 사람은 집착할 곳이 없는 사람은 근심할 것도 없다 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 그 취미는 화를 사기는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 겉듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 무화과나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 천념을 남김없이 천념을 남김없이 우살라 없애고 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 천념을 모두 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 탐욕에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 미움에서 벗어버린다 미움에서 벗어버린다 미움에서 벗어난 수행자는 이 세상 모든 것이 다 덧없다는 것을 알아 이 세상 모든 것이 다 덧없다는 것을 알아 우리 속은 집착에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 나쁜 버릇이 조금 덧없다 나쁜 버릇이 조금 덧없고 악의 뿌리를 송두리째 뽑아버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 벗어나에서 생기는 것을 조금 더 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 우리들을 생존에 얽어매는 것은 집착이다 그 집착을 조금 더 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 허물을 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 소치는 다니아가 말했다 하느님이 밥도 지었고 우유도 짜놓았습니다 마희 강변에서 저자와 함께 살고 있습니다 마희 강변에서 저자와 함께 살고 있습니다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 스승이 대답하셨다 나는 성내지 않고 마음의 끈질겐 미혹도 벗어버렸다 마희 강변에서 하루 밤을 쉬리라 내 운막에는 아무것도 걸쳐 놓지 않았고 탐욕에 불은 남김없이 꺼버렸다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 소체는 다니아가 말했다 옥이나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 스승은 대답하셨다 내 뜯끝목은 이미 잘 만들어져 있다 욕망의 곳에 누름에도 끝도 없이 건너 벌써 피안에 이르렀으니 이제는 뜯목이 소용없노라 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 소체는 다니아가 말했다 애 아내는 착하고 영심이 없습니다 오래 함께 살아도 항상 내 마음에 흡족합니다 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다 오랜 수양으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 소체는 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 스승은 대답하셨다 나는 그 누구에게도 속해 있지 않다 스스로 얻은 것으로 온 세상을 거니 놀아 남에게 소속될 이유가 없다 그러니 신이여 신이여 비를 뿌리려거든 비를 뿌리소서 소체는 다니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 소도 있습니다 세께로 세께로 미소도 있고 암네 나는 암소도 있습니다 그리고 암소에 짜게인 황소도 있습니다 그러니 신이여 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 비를 뿌리려 스승은 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 소도 없다 세께뱀 어미소도 없으며 암네 나는 암소도 없다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 소체는 다니아가 말했다 소를 매 놓은 말뚝은 땅에 박혀 흔들리지 않습니다 세로 엮은 밧줄은 튼튼해 서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 스승은 대답하셨다 황소처럼 꽃비를 끊고 꽃게리처럼 냄새나는 덩풀을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 뿌리더니 골짜기와 언덕에 물이 넘쳤다 신께서 뿌리는 빗소리를 듣고 다니아는 이렇게 말했다 우리는 고룩한 스승을 만나 얻은 바가 참으로 큽니다 눈이 있느냐 우리는 당신께 귀의하오니 스승이 위대여 주소서 위대여 주소서 성자시요 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 들면 더 이상 생사의 은혜가 없는 피안에 이르라이 고통에서 벗어나게 될 것입니다 이때 엄마 파피만이 아랫다 자녀가 있는 이는 자녀로 인해 기뻐하고 소를 가진 이는 소로 인해 기뻐한다 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 곳도 없으리라 수성은 대답하셨다 자녀가 있는 이는 자녀로 인해 근심하고 소를 가진 이는 소 때문에 걱정한다 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 것이 없는 사람은 근심할 것도 없다 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사귀는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯 벗어버리듯이 연못에 피년 꽃을 물속에 들어가 벗듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 Update 어무를 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 우물을 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 우물을 벗어버리듯이 무화과나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 우물을 벗어버리듯이 안으로는 성냄이 없고 밖으로는 세상의 북의 영화를 조언한 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 우물을 벗어버리듯이 천념을 남김없이 부살라 없애고 마음을 잘 다듬는 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 우물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 천념을 모두 끊어버린 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 우물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 어린다 이 세상 모든 것이 다 어린다 뱀이 묵은 우물을 벗어버리듯이 이 세상도 저 세상도 다 어린다 뱀이 묵은 우물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 어린다 뱀이 묵은 우물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 어린다 뱀이 묵은 우물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 도돋다는 것을 알아오 빛속은 집착에서 рiv 우리 융은 우물을 벗어버리듯이 이 세상도 저 세상도 다버린다 다 뱀이 묵은 허물을 벗어버리듯이 나쁜 버릇이 조금도 없고 악의 뿌리를 송두리째 뽑아버린 수행전은 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 번뇌에서 생기는 것을 조금 더 갖지 않은 수행전은 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 우리들을 생존에 얽어매는 것은 집착이다 그 집착을 조금 더 갖지 않은 수행전은 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 혼내와 의혹을 물리쳐 괴로움을 벗어던진 수행전은 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 소치는 다니아가 말했다 아느님이 밥도 지었고 우유도 짜놓았습니다 마희 강변에서 저자와 함께 살고 있습니다 마희 강변에서 저자와 함께 살고 있습니다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 스승이 대답하셨다 스승이 대답하셨다 나는 성내지 않고 마음의 끈질겐 미혹도 벗어버렸다 마희 강변에서 하루 밤을 쉬리라 내 운막에는 아무것도 걸쳐 놓지 안았고 탐욕에 불은 남김없이 꺼버렸다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 소체는 다니아가 말했다 오기나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 스승은 대답하셨다 내 땜목은 이미 잘 만들어져 있다 욕망의 곳에 누름에도 끝도 없이 건너벌서 피안에 이르렀으니 이제는 땜목이 소용없노라 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 소체는 다니아가 말했다 내 아내는 착하고 허영심이 없습니다 오래 함께 살아도 항상 내 마음에 흡족합니다 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다 오랜 수양으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 소체는 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 그들에게 그 어떤 나쁜 점이 그들에게 그 어떤 나쁜 점이 있다는 말도 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 스승은 대답하셨다 나는 그 누구에게도 나는 그 누구에게도 속해 있지 않다 스스로 얻은 것으로 온 세상을 거니노라 남에게 소속될 이유가 없다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 소치는 다니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 수도 있습니다 세께베노미 소도 있고 암내나는 암소도 있습니다 그리고 암소에 짜긴 왕소도 있습니다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 비를 뿌리소서 스승은 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 수도 없다 세께베노미 소도 없으며 암내나는 암소도 없다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 소치는 다니아가 말했다 소를 매 놓은 말뚝은 땅에 박혀 흔들리지 않습니다 세로 엎은 밧줄은 튼튼해 서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 스승은 대답하셨다 스승은 대답하셨다 비를 뿌리시어 비를 뿌리려거든 비를 뿌리소서 비를 뿌리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 뿌리더니 골짜기와 언덕에 물이 넘쳤다 신께서 뿌리는 빗소리를 듣고 다니아는 이렇게 말했다 우리는 고룩한 스승을 만나 얻은 바가 참으로 큽니다 눈이 있는 이어 우리는 당신께 귀의하오니 스승이 되어주소서 위대한 성자시요 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다 이때 얼마 파피만이 말했다 자녀가 있는 이는 자녀로 인해 기뻐하고 소를 가진 이는 소로 인해 기뻐한다 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 것도 없으리라 수승은 대답하셨다 자녀가 있는 이는 자녀로 인해 근심하고 소를 가진 이는 소 때문에 걱정한다 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 곳이 없는 사람은 근심할 것도 없다 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사기는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 걷듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 마음을 남김없이 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버린다 뱀이 묵은 허물을 벗어버린다 뱀이 묵은 허물을 벗어버린다 너무 빨리 달리고 나 느리지도 않고 참여물을 모두 끊어버린 수행자는 뱀이 묵은 허물을 벗어버린다 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버린다 뱀이 묵은 허물을 벗어버린다 너무 빨리 달리고 나 느리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 탐욕에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버린다 뱀이 묵은 허물을 벗어버린다 뱀이 묵은 허물을 벗어버린다 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 도둑다는 것을 알아 미움에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 배밍이 묵은 어물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 도둑다는 것을 알아 우리 속은 집착에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 배밍이 묵은 어물을 벗어버리듯이 나쁜 버릇이 조금도 없고 악의 뿌리를 송두리째 뽑아버린 수행자는 이 세상도 저 세상도 다 버린다 배밍이 묵은 어물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 번데에서 생기는 것을 조금 더 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다 배밍이 묵은 어물을 벗어버리듯이 우리들을 생존해 얻어버리듯이 우리들을 생존해 얻어버리듯이 우리들을 생존해 얻어버리는 것은 집착이다 그 집착을 조금 더 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다 배밍이 묵은 어물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘게 다섯 가지 장애물을 뛰어넘고 혼내와 의혹을 물리쳐 괴로움을 벗어던 진 수행자는 이 세상도 저 세상도 다 버린다 배밍이 묵은 어물을 벗어버리듯이 소치는 다니아가 말했다 아느님이 밥도 지었고 우유도 짜놓았습니다 마희 강변에서 저자와 함께 살고 있습니다 마희 강변에서 저자와 함께 살고 있습니다 마희 강변에서 저자와 함께 살고 있습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승이 대답하셨다 나는 성내지 않고 마음의 끈질긴 미혹도 벗어버렸다 마희 강변에서 하루 밤을 쉬리라 내 운막에는 아무것도 걸쳐 놓지 않았고 탐욕에 불은 남김없이 꺼버렸다 그러니 신이여 피를 부리려거든 피를 부리소서 소체는 다니아가 말했다 오기나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다 그러니 신이여 피를 부리려거든 피를 부리소서 수승은 대답하셨다 수승은 대답하셨다 내 땜목은 이미 잘 만들어져 있다 수승은 대답하셨다 욕망의 곳에 누름에도 끝도 없이 건너벌서 피안에 이르렀으니 이제는 땜목이 소용없노라 그러니 신이여 피를 부리려거든 피를 부리소서 소체는 다니아가 말했다 내 아내는 착하고 영심이 없습니다 오래 함께 살아도 항상 내 마음에 흡족합니다 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다 오랜 수양으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 피를 부리려거든 피를 부리소서 소체는 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 나는 그 누구에게도 속해 있지 않다 스스로 얻은 것으로 온 세상을 거니노라 남에게 소속될 이유가 없다 그러니 신이여 피를 부리려거든 피를 부리소서 소체는 다니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 수도 있습니다 새끼베노미 수도 있고 암내나는 암소도 있습니다 그리고 암소에 짜긴 왕소도 있습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 수도 없다 새끼베노미 수도 없으며 암내나는 암소도 없다 그러니 신이여 피를 부리려거든 피를 부리소서 소체는 다니아가 말했다 소를 매놓은 말뚝은 땅에 박혀 흔들리지 않습니다 세로 엮은 밧줄은 튼튼해 서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 피를 부리려거든 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 황소처럼 곧비를 끊고 곧길이처럼 냄새나는 덩풀을 지팔하셨다 나는 다시 인간의 모태에 들어가지 않을 것이다 그러니 신이여 피를 부리려거든 신이여 피를 부리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 뿌리더니 골짜기와 언덕에 물이 넘쳤다 신께서 부리는 빗소리를 듣고 다니아는 이렇게 말했다 우리는 고룩한 스승을 만나 얻은 바가 참으로 큽니다 눈이 있느냐 우리는 당신께 귀의하오니 스승이 되어주소서 위대한 성자시여 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다 이때 얼마 파피만이 말했다 자녀가 있느니는 자녀로 인해 기뻐하고 소를 가지니는 소로 인해 기뻐한다 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 것도 없으리라 스승은 대답하셨다 자녀가 있느니는 자녀로 인해 근심하고 소를 가지니는 소 때문에 걱정한다 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 곳이 없는 사람은 근심할 것도 없다 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사기는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 걷듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 마음을 남김없이 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버린다 뱀이 묵은 허물을 벗어버린다 뱀이 묵은 허물을 벗어버린다 뱀이 묵은 허물을 벗어버린다 너무 빨리 달리고 나누리지도 않고 참여물을 모두 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리고 나누리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 탐욕에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버린다 뱀이 묵은 허물을 벗어버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리고 나누리지도 않고 너무 빨리 달리고 나누리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 뱀이 묵은 허물을 벗어버린다 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버린다 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 미움에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 우리 속은 집착에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 나쁜 버릇이 조금 덧없고 악의 뿌리를 송두리째 뽑아버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 벗어버리듯이 우리들을 생존해 얻어버리듯이 우리들을 생존해 얻어버리는 것은 집착이다 그 집착을 조금 더 받지 않은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 벗어버린다 뱀이 묵은 어물을 벗어버리듯이 소치는 다니아가 말했다 아느님이 밥도 지었고 우유도 짜놓았습니다 마희 강변에서 처자와 함께 살고 있습니다 내 음막 지붕에는 이앙을 덮어놓았고 집안에는 불을 지펴놓았습니다. 그러니 신이여 피를 부리려거든 피를 부리소서. 스승이 대답하셨다 나는 성내지 않고 마음에 끈질긴 미혹도 벗어버렸다. 마해 강변에서 하루밤을 쉬리라 내 음막에는 아무것도 걸쳐놓지 않았고 탐욕에 불은 남김없이 꺼버렸다. 그러니 신이여 피를 부리려거든 피를 부리소서. 소체는 다니아가 말했다 오기나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다. 그러니 신이여 피를 부리려거든 피를 부리소서. 스승은 대답하셨다 내 땜목은 이미 잘 만들어져 있다. 욕망의 거센 흐름에도 끝도 없이 건너 벌써 피안에 이르렀으니 이제는 땜목이 소용없노라. 그러니 신이여 피를 부리려거든 피를 부리소서. 소체는 다니아가 말했다 애 아내는 착하고 호영심이 없습니다. 오래 함께 살아도 항상 내 마음에 흡족합니다. 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다. 그러니 신이여 피를 부리려거든 피를 부리소서. 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다. 오랜 수양으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다. 그러니 신이여 피를 부리려거든 피를 부리소서. 소체는 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다. 내 아이들은 모두 다 건강합니다. 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다. 그러니 신이여 피를 부리려거든 피를 부리소서. 스승은 대답하셨다 나는 그 누구에게도 속해 있지 않다. 스스로 얻은 것으로 온 세상을 거니 놀아 남에게 소속될 이유가 없다. 그러니 신이여 피를 부리려거든 피를 부리소서. 소체는 다니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 소도 있습니다. 새끼들에게는 어린 소도 있고 암네 나는 암소도 있습니다. 그리고 암소의 짝인 왕소도 있습니다. 그러니 신이여 피를 부리려거든 피를 부리소서. 스승은 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 소도 없다. 새끼들에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 소도 없으며 암네 나는 암소도 없다. 그러니 신이여 피를 부리려거든 피를 부리소서. 소체는 다니아가 말했다 소를 매 놓은 말뚝은 땅에 박혀 흔들리지 않습니다. 새로 엮은 밧줄은 튼튼해서서도 그것을 끊을 수 없을 것입니다. 그러니 신이여 피를 부리려거든 피를 부리소서. 스승은 대답하셨다 황소처럼 곧비를 끊고 곧게리처럼 냄새나는 덤불을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다. 그러니 신이여 피를 부리려거든 피를 부리소서. 이때 갑자기 사방이 어두워지고 검은 구름이 비를 부리더니 골짜기와 언덕에 물이 넘쳤다. 신께서 부리는 빛소리를 듣고 다니아는 이렇게 말했다. 우리는 고룩한 스승을 만나 얻은 바가 참으로 큽니다. 눈이 있느냐 우리는 당신께 귀의하오니 스승이 되어주소서 위대한 성자시여. 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다. 그렇게 되면 더 이상 생사여의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다. 이때 얼마 파피만이 아랫다 자녀가 있느니는 자녀로 인해 기뻐하고 소를 가진 이는 소로 인해 기뻐한다. 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 곳도 없으리라. 사람들이 집착하는 것은 마침내는 근심이 된다. 집착할 곳이 없는 사람은 근심할 곳도 없다. 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사귀는 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 나무를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 걷듯이 육체의 욕망을 말끔 끊어버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 나무를 벗어나 뱀이 묵은 허물을 벗어버리듯이 넘쳐 흐르는 집착의 물속에 넘쳐 흐르는 집착의 물줄기를 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 뱀이 묵은 나무를 벗어나 뱀이 묵은 허물을 벗어버리듯이 무화과 나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 안으로는 성냄이 묵은 허물을 벗어나 뱀이 묵은 허물을 벗어나 뱀이 묵은 허물을 벗어나 뱀이 묵은 허물을 벗어버리듯이 천념을 남김없이 부살라 없애고 천념을 남김없이 부살라 없애고 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 천념을 모두 끊어버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 탐욕에서 떠난 수행자는 이 세상도 저 세상은 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다. 이 세상 모든 것이 다 덧없다는 것을 알아 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 뱀이 묵은 허물을 벗어버리듯이 이 세상 모든 것이 다 덧없다는 것을 알아 나쁜 버릇이 조금도 없고 악의 뿌리를 송두리째 뽑아버린 수행자는 뱀이 묵은 허물을 벗어버리듯이 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 번데에서 생기는 것을 조금 더 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 우리들을 생존해 열고 매는 것은 집착이다. 그 집착을 조금 더 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 헌내와 의혹을 물리쳐 괴로움을 벗어던 진 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 소치는 다니아가 말했다. 하느님이 밥도 지었고 우유도 짜놓았습니다. 마희 강변에서 처자와 함께 살고 있습니다. 내 음막 지붕에는 이 양을 덮어놓았고 집안에는 불을 지펴놓았습니다. 그러니 신이여 비를 부리려거든 비를 부리소서 스승이 대답하셨다 나는 성내지 않고 마음의 끈질겐 미혹도 벗어버렸다. 마희 강변에서 하루 밤을 쉬리라 내 음막에는 아무것도 걸쳐 놓지 안았고 탐욕에 불은 남김없이 꺼버렸다. 그러니 신이여 비를 부리려거든 비를 부리소서 소치는 다니아가 말했다 오기나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다. 그러니 신이여 비를 부리려거든 비를 부리소서 수승은 대답하셨다 내 땜목은 이미 잘 만들어져 있다 욕망의 고센 흐름에도 끝도 없이 건너 벌써 피안에 이르렀으니 이제는 땜목이 소용없노라 그러니 신이여 비를 부리려거든 비를 부리소서 소치는 다니아가 말했다 내 아내는 착하고 영심이 없습니다 오래 함께 살아도 항상 내 마음에 흡족합니다 그녀에게 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 비를 부리려거든 비를 부리소서 스승은 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다 오랜 수양으로 오랜 수양으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 그러니 신이여 비를 부리려거든 비를 부리소서 소치는 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 내 아이들은 모두 다 건강합니다 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못 했습니다 그러니 신이여 비를 부리려 가던 비를 부리소서 스승은 대답하셨다 나는 그 누구에게도 속해 있지 않다 스승은 스승은 얻은 것으로 온 세상을 거니노라 남에게 소속될 이유가 없다 그러니 신이여 비를 부리려 거던 비를 부리소서 소치는 바니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 수도 있습니다 세 세 세 길에 어미 소도 있고 암내나는 암소도 있습니다 그리고 암소에 짝이 왕소도 있습니다 그러니 신이여 비를 비를 부리려 비를 부리소서 비를 스승은 대답하셨다 나에게는 같아요 난 송아지도 없고 젖을 먹는 어린 소도 없다 새끼빈 새끼빈 어미 소도 없으며 암내나는 암소도 없다 그러니 신이여 비를 부리려 거든 비를 부리소서 소치는 다니아가 말했다 소를 매 놓은 말뚝은 땅에 박혀 흔들리지 않습니다 새로 엮은 밧줄은 튼튼해 서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 비를 뿌리려 거든 비를 뿌리소서 스승은 대답하셨다 황소처럼 꽃비를 끊고 꽃게리처럼 냄새나는 덤불을 지팔받으니 나는 다시 인간의 모태에 들어가지 않을 것이다 그러니 신이여 신이여 비를 뿌리려 거든 비를 뿌리소서 이때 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 갑자기 사방이 어두워지고 검은 구름이 비를 뿌리더니 골짜기와 언덕에 물이 넘쳤다 신이여 신께서 뿌리는 빗소리를 듣고 다니아 는 이렇게 말했다 우리는 고룩한 스승을 만나 얻은 바가 참으로 큽니다 눈이 있는 이어 우리는 당신께 귀의 하오니 스승이 되어 주소서 위대한 성자시요 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다 이때 얼마 파피만이 말했다 자녀가 있는 이는 자녀로 인해 기뻐하고 소를 가진 이는 소로 인해 기뻐한다 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 것도 없으리라 고통에서 수성 수성은 대답하셨다 자녀가 있는 이는 자녀로 인해 근심하고 소를 가진 이는 소 때문에 걱정한다 사람들이 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 곳이 없는 사람은 근심할 것도 없다 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사귀는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 연못에 피년 꽃을 물속에 들어가 걷듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 우물을 벗어버리듯이 무화 무화 나무 숲에 서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 안으로는 성냄이 안으로는 밖으로는 세상에 부귀여 와를 조어란 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 우물을 벗어버리듯이 전념을 남김없이 부살라 없애고 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 우물을 벗어버리듯이 너무 빨리 달리 하늘 이지도 않고 참여물 모두 끊어버린 수행자는 이 세상 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 버리듯이 너무 너무 빨리 달리 너무 빨리 느리지도 않고 이 세상 모든 것이 다 덧없다는 모든 것을 알아라 탐욕에서 떠난 수행자는 이 세상 이 세상도 저 세상도 다 버린다 뱀이 묵은 우물을 벗어버리듯이 너무 빨리 달리 너무 너무 느리지도 않고 이 세상 모든 것이 다 덧없다는 이런 것을 알아 육체의 욕망에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 미움에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 우물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 어디 속은 집착에서 벗어난 수행자는 이 세상도 저 세상도 다 다 버린다 뱀이 묵은 허물을 벗어버리듯이 나쁜 버릇이 조금도 없고 악의 뿌리를 송두리째 뽑아버린 수행자는 이 세상도 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 번뇌에서 생기는 그 번뇌에서 그 번뇌에서 조금 더 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 우리들을 생존해 열고 매는 것은 집착이다 그 집착을 조금 더 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 헌내와 의혹을 물리쳐 괴로움을 벗어던 진 수행자는 이 세상도 저 세상도 다 버린다 뱀이 무궁은 허물을 벗어버리듯이 소치는 다니아가 말했다 아느님이 밥도 지었고 우유도 짜놓았습니다 마이 마이강변에서 서자와 함께 살고 있습니다 내 내 음막 지붕에는 이왕을 덮어놓았고 집안에는 불을 지펴놓았습니다 그러니 그러니 신이여 피를 피를 뿌리려 거든 피를 부리소서 스승이 대답하셨다 나는 성내지 않고 마음의 끈질긴 미혹도 벗어버렸다 마이강변 마이강변에서 하루 밤을 거든 피를 뿌리소서 소체는 다니아가 말했다 옥이나 쇠파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다 그러니 신이여 비를 뿌리려 거든 비를 뿌리소서 스승은 대답하셨다 내 땜목은 이미 잘 만들어져 있다 욕망의 고센 흐름에도 끝도 없이 건너볼 고센 피안에 이르렀으니 이제는 땜목이 소용 없노라 그러니 신이여 피를 뿌리려 거든 피를 뿌리소서 소체는 다니아가 말했다 애 내 아내는 착하고 영심이 없습니다 오래 함께 살아도 항상 내 마음에 흡족합니다 그녀에게 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못 했습니다 그러니 신이여 비를 뿌리려 거든 피를 뿌리소서 스승 스승 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다 오랜 수양으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 피를 뿌리려 거든 피를 뿌리소서 소치인은 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못 했습니다 그러니 신이여 피를 뿌리려 거든 피를 뿌리소서 스승 은 대답하셨다 나는 그 누구에게도 속해 있지 않다 스스로 얻은 것으로 온 세상을 거니 놀아 남에게 소속될 이유가 없다 그러니 신이여 피를 뿌리려 거든 피를 뿌리소서 소치는 바니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 수도 있습니다 세 세 세 세 배낸 어미 소도 있고 암내나는 암소도 있습니다 그리고 암소의 짝이 왕소도 있습니다 그러니 그러니 신이여 피를 뿌리려 거든 피를 뿌리소서 세 스승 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 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 수도 없다 새끼뱀 어미 수도 없으며 암내나는 암소도 없다 그러니 신이여 피를 뿌리려 거든 피를 뿌리소서 소치는 다니아가 말했다 소를 매 놓은 말뚝은 땅에 박혀 흔들리지 않습니다 세로 엮은 밧줄은 튼튼해 서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 피를 뿌리려 거든 피를 뿌리소서 스승은 대답하셨다 황소처럼 꽃비를 끊고 꽃게리처럼 냄새나는 덤프를 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 곳이다 그러니 신이여 비를 뿌리려 거든 비를 뿌리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 뿌리더니 골짜기와 언덕에 물이 넘쳤다 신께서 뿌리는 빗소리를 듣고 다니아 는 이렇게 말했다 우리는 고룩한 스승을 만나 모든 마가 참으로 큽니다 눈이 있는 이어 우리는 당신께 귀의 하오니 스승이 되어 주소서 위대한 성자시요 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다 이때 엄마 파피만이 아랫다 자녀가 있는 이는 자녀로 인해 기뻐하고 소를 가진 이는 소로 인해 기뻐한다 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 것도 없으리라 다 수성은 대답하셨다 자녀가 있는 이는 자녀로 인해 근심하고 소를 가진 이는 소 때문에 걱정한다 사람들이 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 곳이 없는 사람은 근심할 것도 없다 뱀 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사귀는 수행자는 이 세상도 저 세상도 다 벗어버린다 뱀이 묵은 화물을 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 걷듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 우물을 벗어버리듯이 무화 무화 나무 숲에 서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 안으로는 성냄이 안으로는 밖으로는 세상에 부귀여 와를 초월한 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 첨념을 남김없이 부살라 없애고 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리고 하늘 이지도 않고 참념을 모두 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 버리듯이 흠 네 빨리 달리거나 흐를리 지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 탐욕에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 뜻없다는 것을 알아 다 육체의 욕망에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 뜻없다는 것을 알아 미움에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 뜻없다는 것을 알아 우리 속은 집착에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 나쁜 버릇다 뱀이 묵은 어물을 벗어버린다 뱀이 묵은 어물을 벗어버리듯이 나쁜 버릇이 조금도 없고 아가의 뿌리를 송두리째 묵은 어물을 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버린다 뱀이 묵은 어물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 벗어버린다 뱀이 묵은 어물을 벗어버린다 뱀이 묵은 어물을 벗어버린다 뱀이 묵은 어물에 벗어버리듯이 우리들을 생존에 얽어매는 것은 집착이다. 그 집착을 조금 더 받지 않은 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 혼내와 의혹을 물리쳐 괴로움을 벗어 던진 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯이 소치는 다니아가 말했다. 하느님이 밥도 지었고 우유도 짜놓았습니다. 마희 강변에서 처자와 함께 살고 있습니다. 내 움막 지붕에는 이영을 덮어놓았고 집안에는 불을 지펴놓았습니다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승이 대답하셨다. 나는 성내지 않고 마음에 끈질긴 미혹도 벗어버렸다. 마희 강변에서 하루 밤을 쉬리라 내 움막에는 아무것도 걸쳐 놓지 않았고 탐욕에 불은 남김없이 꺼버렸다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다. 옥이나 쇠파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다. 내 땜목은 이미 잘 만들어져 있다. 신이여 피를 뿌리소서 욕망의 곳에 누름에도 끝도 없이 건너 벌써 피안에 이르렀으니 이제는 땜목이 소용없노라. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다. 애 아내는 착하고 호영심이 없습니다. 오래 함께 살아도 항상 내 마음에 흡족합니다. 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다. 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다. 오랜 수양으로 잘 다스려졌다. 내게는 그 어떤 나쁜 것도 남아있지 않다. 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다. 나는 놀지 않고 내 힘으로 살아가고 있습니다. 내 아이들은 모두 다 건강합니다. 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다. 그러니 신이여 피를 뿌리소서 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다. 나는 그 누구에게도 속해 있지 않다. 스승은 대답하셨다. 스승으로 얻은 것으로 온 세상을 거니놔다. 남에게 소속될 이유가 없다. 그러니 신이여 피를 부리려거든 피를 부리소서 소치는 다니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 수도 있습니다 새길에는 어미소도 있고 암내나는 암소도 있습니다 그리고 암소의 짝인 왕소도 있습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 수도 없다 새길에는 어미소도 없으며 암내나는 암소도 없다 그러니 신이여 피를 부리려거든 피를 부리소서 소치는 다니아가 말했다 소를 매놓은 말뚝은 땅에 박혀 흔들리지 않습니다 새로 엮은 밧줄은 튼튼해 서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승은 대답하셨다 황소처럼 곧비를 끊고 곧길이처럼 냄새나는 덩풀을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다 그러니 신이여 피를 부리려거든 피를 부리소서 이때 갑자기 사방이 어두워지고 검은 구름이 피를 부리더니 골짜기와 언덕에 물이 넘쳤다 신께서 부리는 빗소리를 듣고 다니아는 이렇게 말했다 우리는 고룩한 스승을 만나 얻은 바가 참으로 큽니다 눈이 있느냐 우리는 당신께 귀의하오니 스승이 되어주소서 위대한 성자시여 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라이 고통에서 벗어나게 될 것입니다 이때 얼마 파피만이 말했다 자녀가 있는 이는 자녀로 인해 기뻐하고 소를 가진 이는 소로 인해 기뻐한다 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 곳도 없으리라 스승은 대답하셨다 자녀가 있는 이는 자녀로 인해 근심하고 소를 가진 이는 소때문에 걱정한다 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 곳이 없는 사람은 근심할 것도 없다 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사귀는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 걷듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 마음을 남김없이 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 무화과 나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 안으로는 성냄이 없고 안으로는 성냄이 없고 밖으로는 세상에 북의 여와를 초월한 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 참념을 남김없이 교만한 마음을 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 참념을 모두 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다 뱀이 묵은 허물을 벗어버리듯이 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 육체의 욕망에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 미움에서 벗어버린다 미움에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 우리 속은 집착에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 나쁜 버릇이 조금 덧없고 나쁜 버릇이 조금 덧없고 악의 뿌리를 송두리째 뽑아버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 벗어버린다 이 세상에서 다시 환생할 인연이 되는 이 세상을 벗어버리듯이 우리들을 생존에 얽어버리듯이 우리들을 생존에 얽어매는 것은 집착이다 그 집착을 조금 더 받지 않은 수행자는 이 세상을 벗어버린다 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 헌내와 의혹을 물리쳐 저 괴로움을 벗어던 진 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 소치는 다니아가 말했다 하느님이 밥도 지었고 우유도 짜놓았습니다 마희 강변에서 저자와 함께 살고 있습니다 내 운막 지붕에는 이 영을 덮어놓았고 저 집안에는 불을 지펴놓았습니다 그러니 신이여 피를 부리려거든 피를 부리소서 스승이 대답하셨다 나는 성내지 않고 마음에 끈질긴 미혹도 벗어버렸다 마희 강변에서 마희 강변에서 하루 밤을 쉬리라 내 운막에는 아무것도 걸쳐 놓지 안았고 탐욕에 불은 남김없이 꺼버렸다 그러니 신이여 피를 부리려거든 피를 부리소서 소체는 다니아가 말했다 오기나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다 그러니 신이여 비를 부리려거든 비를 부리소서 스승은 대답하셨다 내 땜목은 이미 잘 만들어져 있다 욕망의 곳에 흐름에도 끝도 없이 건너 벌써 피안에 이르렀으니 이제는 땜목이 소용없노라 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 애 아내는 착하고 허영심이 없습니다 오래 함께 살아도 항상 내 마음에 흡족합니다 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 비를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다 오랜 수양으로 오랜 수양으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 피를 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 나는 놀지 않고 내 힘으로 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 그들에게 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 나는 그 누구에게도 속해 있지 않다 스승은 대답하셨다 스스로 얻은 것으로 온 세상을 권위노라 남에게 소속될 이유가 없다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 소도 있습니다 새끼배노미 소도 있고 암내나는 암소도 있습니다 그리고 암소에 짜긴 왕소도 있습니다 그러니 그러니 신이여 피를 뿌리려 거든 피를 뿌리소서 스승은 대답하셨다 나에게는 같아요 난 송아지도 없고 젖을 먹는 어린 어린 소도 없다 새끼밴 어미 소도 없으며 안되나는 암소도 없다 그러니 신이여 피를 뿌리려 거든 피를 뿌리소서 소 소치는 다니아가 말했다 소를 매넣은 말뚝은 땅에 박혀 흔들리지 않습니다 세로 세로 엮은 밧줄은 튼튼해 서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 피를 뿌리려 거든 피를 뿌리소서 스승은 대답하셨다 황소처럼 꽃비를 끊고 꽃게리처럼 냄새나는 덩풀을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다 그러니 신이여 비를 뿌리려 거든 비를 뿌리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 뿌리더니 골짜기와 언덕에 물이 넘쳤다 신께서 뿌리시어 우리는 빗소리를 듣고 다니아 는 이롭게 말했다 우리는 고룩한 스승을 만나 얻은 바가 참으로 큽니다 눈이 있느냐 우리는 당신께 키의 하오니 스승이 되어주소서 위대한 성자시요 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다 이때 엄마 파피만이 말했다 자녀가 있는 이는 자녀로 인해 기뻐하고 소를 가진 이는 서로 인해 기뻐한다 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 곳도 없으리라 가 수승 은 대답 하셨다 자녀가 있는 이는 자녀로 인해 근심하고 소를 가진 이는 소 때문에 걱정한다 사람들이 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 곳이 없는 사람은 근심할 것도 없다 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 짐이 난 화를 사귀는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 걷듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 이 세상도 저 세상도 다 버린다 뱀이 묵은 우물을 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 우물을 벗어버리듯이 무화 무화 나무 숲 에서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 안으로는 속내미 안으로는 밖으로는 세상에 부귀여 화를 조언 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 우물을 벗어버리듯이 첨념을 남김없이 부살라 없애고 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 어물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 잠잠을 모두 끊어버린 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 어물을 버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 탐욕에서 떠난 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 어물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 다 육체의 욕망에서 떠난 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 어물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 어린다 뱀이 묵은 어물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 미움에서 벗어난 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 어물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 우리 속은 집착에서 벗어난 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 어물을 벗어버리듯이 나쁜 바를게endes다 뱀이 묵은 어물을 벗어버리듯이 나쁜 버릇이 조금 덧없고 나쁜 버릇이 조금 덧없고 압의 뿌리를 송두리째 꼽아버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 번뇌에서 생기는 것을 조금 더 갖지 않은 수행전은 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 우리들을 생존에 얽어매는 것은 집착이다 그 집착을 조금 더 갖지 않은 수행전은 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 혼내와 의혹을 물리쳐 괴로움을 벗어던진 수행전은 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 소치는 다니아가 말했다 하느님이 밥도 지었고 우유도 짜놓았습니다 마희 강변에서 저자와 함께 살고 있습니다 내 움막 지붕에는 이영을 덮어놓았고 집안에는 불을 지펴놓았습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승이 대답하셨다 나는 성내지 않고 마음의 끈질긴 미혹도 벗어버렸다 마희 강변에서 하루 밤을 쉬리라 내 움막에는 아무것도 걸쳐 놓지 않았고 탐욕에 불은 남김없이 꺼버렸다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 다니아가 말했다 오기나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 수승은 대답하셨다 내 땜목은 이미 잘 만들어져 있다 욕망의 곳에 누름에도 끝도 없이 건너볼사 피안에 이르렀으니 이제는 땜목이 소용없더라 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 다니아가 말했다 내 아내는 착하고 영심이 없습니다 오래 함께 살아도 항상 내 마음에 흡족합니다 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다 오랜 수양으로 잘 다스려졌다 오랜 수양으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 나는 그 누구에게도 속해 있지 않다 스스로 얻은 것으로 온 세상을 거니노라 남에게 소속될 이유가 없다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 다니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 수도 있습니다 새끼베노미 소도 있고 안내나는 암소도 있습니다 그리고 암소에 짜긴 왕소도 있습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 그러니 신이여 피를 뿌리소서 소치는 다니아가 말했다 소를 매 놓은 말뚝은 땅에 박혀 흔들리지 않습니다 신이여 피를 뿌리소서 새로 엮은 밧줄은 튼튼해 서서도 신이여 피를 뿌리소서 스승은 대답하셨다 황소처럼 고비를 끊고 고끼리처럼 냄새나는 덩냄새나는 덩불을 덩불을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 이때 갑자기 사방이 어두워지고 검은 구름이 피를 뿌리더니 골짜기와 언덕에 물이 넘쳤다 신께서 뿌리는 빗소리를 듣고 다니아는 이렇게 말했다 우리는 고룩한 스승을 만나 얻은 바가 참으로 큽니다 눈이 있는 이어 우리는 당신께 귀의하오니 스승이 되어주소서 위대한 성자시여 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다 이때 엄마 파피만이 아랫다 자녀가 있는 이는 자녀로 인해 기뻐하고 소를 가진 이는 소로 인해 기뻐한다 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 곳도 없으리라 수승은 대답하셨다 수승은 대답하셨다 자녀가 있는 이는 자녀로 인해 근심하고 소를 가진 이는 소 때문에 걱정한다 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 곳이 없는 사람은 근심할 것도 없다 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사기는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 암호를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 격듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 암호를 벗어버린다 뱀이 묵은 허물을 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 암호를 벗어버리듯이 겉은 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 마음을 남김없이 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 암호를 벗어버리듯이 뱀이 묵은 암호를 벗어버리듯이 뱀이 묵은 암호를 벗어버린다 뱀이 묵은 암호를 벗어버린다 뱀이 묵은 암호를 벗어버린다 뱀이 묵은 암호를 벗어버린다 안으로는 성냄이 없고 밖으로는 세상에 북이 암호를 벗어버린다 뱀이 묵은 암호를 벗어버린다 이 세상도 저 세상도 다 버린다 뱀이 묵은 호물을 벗어버리듯이 점념을 남김없이 부살라 없애고 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 호물을 벗어버리듯이 너무 빨리 달리고 나누리지도 않고 잡념을 모두 끊어버린 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 호물을 벗어버리듯이 너무 빨리 달리고 나누리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 탐욕에서 떠난 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 호물을 벗어버리듯이 너무 빨리 달리고 나누리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 육체의 욕망에서 떠난 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 호물을 벗어버리듯이 너무 빨리 달리고 나누리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 미움에서 벗어버린 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 호물을 벗어버리듯이 너무 빨리 달리고 나누리지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 우리 속은 집착에서 벗어난 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 호물을 벗어버리듯이 나쁜 버릇이 조금도 없고 악의 뿌리를 송두리째 뽑아버버린 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 호물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 벗어버린 수행자는 인연이 되는 그 벗나에서 생기는 것을 조금 더 갖지 않은 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 호물을 벗어버리듯이 우리들을 생존해 우리들을 생존해 얼고 매는 것은 집착이다 그 집착이다 그 집착을 조금 더 갖지 않은 수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 호물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 헌내와 의혹을 물리쳐 괴로움을 벗어던 진수행자는 이 세상도 저 세상도 다 어린다 뱀이 묵은 호물을 벗어버리듯이 소치는 다니아가 말했다 아느님이 밥도 지었고 우유도 짜놓았습니다 마희 강변에서 처자와 함께 살고 있습니다 내 음막 지붕에는 이 양을 덮어놓았고 집안에는 불을 지펴놓았습니다 그러니 신이여 피를 뿌리려거든 비를 뿌리소서 스승이 대답하셨다 나는 성내지 않고 마음에 끈질긴 미혹도 벗어버렸다 마희 강변에서 하루 밤을 쉬리라 내 음막에는 아무것도 걸쳐 놓지 안았고 탐욕에 불은 남김없이 꺼버렸다 그러니 신이여 피를 뿌리려거든 비를 뿌리소서 소체는 다니아가 말했다 오기나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어먹으며 비가 와도 견뎌낼 것입니다 그러니 신이여 피를 뿌리려거든 비를 뿌리소서 스승은 대답하셨다 내 땜목은 이미 잘 만들어져 있다 욕망의 거센 흐름에도 끝도 없이 건너벌서 피안에 이르렀으니 이제는 땜목이 소용없노라 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 내 아내는 착하고 영심이 없습니다 오래 함께 살아도 항상 내 마음에 흡족합니다 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다 오랜 수양으로 오랜 수양으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 나는 그 누구에게도 속해 있지 않다 스스로 얻은 것으로 온 세상을 거니노라 남에게 소속될 이유가 없다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 수도 있습니다 세계배는 어미소도 있고 암 내나는 암소도 있습니다 그리고 암소에 짜긴 왕소도 있습니다 그러니 신이여 피를 뿌리려거든 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 피를 뿌리소서 스승은 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 수도 없다 세계배는 어미소도 없으며 암 내나는 암소도 없다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 소름에 놓은 말뚝은 땅에 박혀 흔들리지 않습니다 새로 엮은 밧줄은 튼튼해서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 황소처럼 곧비를 끊고 오 곧비리처럼 냄새나는 덤불을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 뿌리더니 골짜기와 언덕에 물이 넘쳤다 신께서 뿌리는 빛소리를 듣고 다니아는 이렇게 말했다 우리는 고룩한 스승을 만나 어둠마가 참으로 큽니다 눈이 있느니여 우리는 당신께 귀의하오니 스승이 되어주소서 위대한 성자시여 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다 이때 엄마 파피만이 말했다 자녀가 있느니는 자녀로 인해 기뻐하고 소를 가지니는 소로 인해 기뻐한다 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 것도 없으리라 수승은 대답하셨다 자녀가 있느니는 자녀로 인해 근심하고 소를 가진 이는 소 때문에 걱정한다 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 곳이 없는 사람은 근심할 것도 없다 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 지민한 화를 사기는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 겉듯이 육체에 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 넘쳐 흐르는 집착의 물속에 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 거센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯이 교만한 마음을 남김없이 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 무화과나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 안으로는 성내미였고 밖으로는 세상에 북의 여와를 초월한 수행자는 이 세상도 저 세상도 다 버린다 다 버린다 뱀이 묵은 허물을 벗어버리듯이 천념을 남김없이 천념을 남김없이 부살라 없애고 마음을 잘 다듬은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 너무 빨리 달리곤 하늘이지도 않고 천념을 모두 끊어버린 수행자는 이 세상도 저 세상도 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 이 세상도 다 버린다 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 육체의 욕망에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 다 덧없다는 것을 알아 미움에서 벗어난 수행자는 이 세상도 이 세상도 저 세상도 다 버린다 뱀이 이 세상도 저 세상도 묵은 허물을 벗어버리듯이 너무 빨리 달리곤 하늘이지도 않고 이 세상 모든 것이 이 세상 모든 것이 다 덧없다는 것을 알아 우리 속은 집착에서 벗어난 수행자는 이 세상은 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 나쁜 버릇이 나쁜 버릇이 나쁜 버릇이 조금 덧없고 악의 뿌리를 성두리째 뽑아버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 이 세상에서 다시 환생할 인연이 되는 그 번데에서 생기는 것을 조금 더 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 얻어버리듯이 우리들을 생존해 얻어버리는 것은 집착이다 그 집착을 조금 더 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 다섯 가지 장애물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 헌내와 의혹을 물리쳐 괴로움을 벗어던 진 수행자는 이 세상도 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 소치는 다니아가 말했다 하느님이 밥도 지었고 우유도 짜놓았습니다 마희 강변에서 저자와 함께 살고 있습니다 내 음막 지붕에는 이 양을 덮어놓았고 집안에는 불을 지펴놓았습니다 그러니 신이여 비를 부리려거든 비를 부리소서 스승이 대답하셨다 나는 성내지 않고 마음의 끈질긴 미혹도 벗어버렸다 마희 강변에서 하루 밤을 쉬리라 내 음막에는 아무것도 흙을 쪄 놓지 안았고 탐욕에 불은 남김없이 꺼버렸다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 지소서 소체는 다니아가 말했다 오기나 새파리도 없고 소들은 들판에 우거진 풀을 뜯어 먹으며 비가 와도 견뎌낼 지소서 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 대답하셨다 내 땜목은 이미 잘 만들어져 있다 육망의 고샌 흐름에도 끝도 없이 건너 벌써 피안에 일을 이제는 땜목이 소용없노라 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 내 아내는 착하고 영심이 없습니다 오래 함께 살아도 항상 내 마음에 흡족합니다 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것으로부터 벗어나 있다 오랜 수양으로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소체는 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 그들에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 나는 그 누구에게도 속해 있지 않다 스스로 얻은 것으로 온 세상을 거니 놀아 스스로 얻은 것으로 온 세상을 거니 놀아 남에게 소속될 이유가 없다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 다니아가 말했다 나에게는 갓 태어난 송아지도 있고 젖을 먹는 어린 수도 있습니다 새끼베노미 소도 있고 암내나는 암소도 있습니다 그리고 암소의 짝이 망소도 있습니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 나에게는 갓 태어난 송아지도 없고 젖을 먹는 어린 수도 없다 새끼베노미 소도 없으며 암내나는 암소도 없다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 소치는 다니아가 말했다 소를 매놓은 말뚝은 땅에 박혀 흔들리지 않습니다 새로 엮은 밧줄은 튼튼해 서서도 그것을 끊을 수 없을 것입니다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 스승은 대답하셨다 황소처럼 곧비를 끊고 곧게리처럼 냄새나는 덩풀을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다 그러니 신이여 피를 뿌리려거든 피를 뿌리소서 이때 갑자기 사방이 어두워지고 검은 구름이 비를 뿌리소서 검은 구름이 비를 뿌리더니 골짜기와 언덕에 물이 넘쳤다 신께서 뿌리는 빗소리를 듣고 다니아는 이렇게 말했다 우리는 고룩한 스승을 만나 얻은 바가 참으로 큽니다 눈이 있느냐 우리는 당신께 귀의하오니 스승이 되어주소서 위대한 성자시여 아내도 저를 따라 행복하신 분 곁에서 열심히 수행을 하겠나이다 그렇게 되면 더 이상 생사의 은혜가 없는 피안에 이르라 이 고통에서 벗어나게 될 것입니다 이때 얼마 파피만이 말했다 자녀가 있는 이는 자녀로 인해 기뻐하고 소를 가진 이는 소로 인해 기뻐한다 사람들은 집착으로 기쁨을 삼는다 그러니 집착할 곳이 없는 사람은 기뻐할 것도 없으리라 수승은 대답하셨다 수승은 대답하셨다 자녀가 있는 이는 자녀로 인해 근심하고 소를 가진 이는 소 때문에 걱정한다 사람들이 집착하는 것은 마침내는 근심이 된다 집착할 곳이 없는 사람은 근심할 것도 없다 집착하는 것도 없고 사장님이 운 Father